อมกราบไหว้สาของเก่าของเดิม เตวบุตรเตวดาเตปาอาฮักษ์ อันต๋นปกปักรักษาวัดวาอารามสิ่งศักดิ์สิทธิ์ ตี้รักษายังเขตอารามสำนักสงฆ์ ยังเขตห้วยม่วงใหม่ ยอมือ 10 นิ้วกราบนมัสการ บารมีธรรมพระครูบา ยาวิชัย ปุญญจโย บารมีธรรมแห่งต้านพระครูบาตี้ได้มาอยู่วัดอยู่วา ได้ก๊ำจูวรพุทธศาสนา ฟังครับ หมู่เฮาทีมงาน อ้ายจันติ๊บ น้องพันนี วันนี้รับหน้าตี้โดยอ้ายสุวรรณ บ้านดอน รับหน้าตี้มาเป๋นจ้างซอกู้เก๊านะครับ จะได้มาซอฮ่ำประวัติของพระครูบา จะได้มาเล่นมาหนัวเอาอกเอาใจ๋ปี้น้องบ้านเฮา บทแม่เจ๊านี้มาฟังจ้างซอฝ่ายป้อจายโดยกระผมอ้ายสุวรรณ บ้านดอนนะครับ เจ้า ก่อนจะจ้อยจะซอ ยกมือ 10 นิ้วกราบนมัสการท่านพระเดชพระคุณเจ้า พระภิกษุสงฆ์สามเณรทุกรูปทุกองค์นะเจ้า กราบสวัสดีตังปี้น้องมิตรรักแฟนซอทุกๆ ท่าน นักศีลนักบุญ หลายตี้หลายตางนะเจ้า มาร่วมก๋านร่วมงานวันนี้ กิ๋นข้าวน้ำข้าวงายไปตี้เรียบร้อย ฟังจ้อยฟังซอกั๋น ก่อนตี้จะปะผู้นำทีมงานนะเจ้า อ้ายจันติ๊บ น้องพันนี ช่วงแรกนี่รับหน้าตี้โดยปี้อ้ายสุวรรณ บ้านดอน กับน้องพัชรี ศรีล้านนา จากอำเภอแม่แตงนะเจ้า ครับ จะได้มาเอาอกเอาใจ๋ปี้น้องบ้านเฮานะครับ วันนี้ปี้น้องบ้านเฮาเขตจอมตอง ปี้น้องตังเขตแม่สอยก็มากั๋นหลาย ปี้น้องตังเขตฮอดก็มากั๋นหลาย ตังแม่สะเลียง ก็ถือว่ากู้ตางกู้ตี้เนาะน้องเนาะ วันนี้ตี้จะมาร่วมงานอายุวัฒนมงคล พระครูบายาวิชัย แล้วก็กราบสวัสดีนะครับ บ่ว่าจะเป๋นมิตรรักนักฟังซอ FC ของน้องพันนีนะครับ แล้วก็ตังด้าน FC ของอ้ายจันติ๊บตวย วันนี้ตี้ได้ถ่ายทอดสดกั๋น รับฟังไปทั่วโลกเนาะน้องเนาะ จ้วยกั๋นกดไลก์กดแชร์ วันนี้หมู่เฮาทีมงานจันติ๊บพันนีได้มีโอกาสมาฮับใจ๊ตี้ห้วยม่วงใหม่ ก็นับว่าเป๋นหน้าบุญและวาสนา ได้มาซอถวายพระครูบา หลายปี๋ดีดักละ บ่ได้มาจ้วยพระครูบา อ้ายสุวรรณนี่บ่เกยมาสักเตื้อนะ ห้วยม่วงใหม่นะ อ้ายสุวรรณบ่เกยมาก่ะเจ้า ครูบาโทรไปหาเมื่อใดก็ตึงบ่ได้มา บ่ได้มา อ๋อ สงสัยจะติดงาน งานซอนักแหละเจ้า ช่วงนั้นบ่ค่อยว่างเด้อน้องเอ๋ย ไปซอก่ะ เออ อยู่บ้าน โอ้ย อะหยังอยู่บ้าน จะว่าขึ้นลำไยก๋มเปิง ออกพรรษาละ วันเกิดครูบา กูวันตี้ 27 เจ้า ได้ฮับจ้างเกี่ยวข้าวก่ะกู อ๋อ ก็นึกว่า โอ้ ไปปอยไปลานอย่างเปิ้นอีก เออ อยู่บ้านเนี่ย อ๋อ เฝ้าไก่ เฝ้าหมู เฝ้าหมา เฝ้างัว เฝ้าควายไปเฮ้ย เป๋นเจ้าของตี้นาเนาะ เอาไหม วันนี้ขอบคุณโรงกิ๋นโรงทานนะครับ ตี้ได้ทยอยกั๋น ได้เอามาสู่กั๋น วันนี้โฮงกิ๋นโฮงทานนักนะน้องเนาะ เจ้า ตะกี้อ้ายจับเวลาเปิดโฮงทานกอย 11 นาที 11 นาที เที่ยงดึง อันนี้โรงทานอะหยัง ต่อนึ่งโรง โอ้ ตะกี้เปิ้นมาปุ๊บน้องเหย ปดโต้ วันนี้โรงทานก็ยังว่าเนาะ คนใดมาก่อนเสี้ยงก็ไปเอาปอน เจ้า กะเดี่ยวก็มาแหม กะเดี่ยวก็มา เปลี่ยนกะเข้าเปลี่ยนกะนอก วันนี้มหกรรมอาหารร้อยอย่าง เจ้า ปันอย่าง มาค่อนกั๋นตี้สำนักสงฆ์ห้วยม่วงใหม่ แม่นแล้ว ก็ถือว่าเป๋นบารมีของพระครูบาเนาะ เจ้า ตี้ได้แผ่กว้างสืบไป ลูกศิษย์ลูกหาบ่กองเถิงวันเกิดของพระครูบาก็ต่างปากั๋นมาจ้วยในวันนี้นะครับ เจ้า เพราะว่าสำนักสงฆ์ของเฮานี่ โอ้ ได้สร้างหลายอย่างหลายอันเลยไอ้เนาะ ครับผม มาใหม่ๆ นี่ โอ้ ก่ำลังเริ่มสร้าง บ่าเดี่ยวนี้มีเต็มหมด บ่าเดี่ยวนี้ขึ้นไปสร้างตังแม่สะเลียงปู้นแหม เจ้า วัดพระธาตุ วัดม่อน ขอบคุณสำหรับเจ้าภาพโรงทานทุกๆ ท่านนะเจ้า ช่วงนี้ก่ำลังทยอยเอาโรงทานมาลงนะเจ้าเนาะ สำหรับพิธีวันนี้เฮาจะเริ่มกั๋นประมาณ 9 โมงป๋าย เจ้า 9 โมงเกิ่งป๋าย เจ้า เอายามว่า แต่พิธีของเฮานี่จะมีตังศาลาตังปู๊นเนาะ ตังปู๊น ครับผม ใผตี้สืบจะต๋ากับครูบาก็ศาลาตังหน้าพระวิหารนะครับ จะฟังซอมาตังเฮเนาะ ปี้น้องปากะยอมา มานอนแฮมแก่มื้อกั๋นได้หลายวันแล้วล่ะน้อง แต่เจ้าปะเปิ้น เปิ้นว่าปะล้างผลาญแล้ว วันพูกปะ วันฮือปะ ก๋านงานครูบาบ่าแล้วนี่ปี้น้องยังบ่ปิ๊กนะเจ้า บ่ปิ๊ก มาจ้วยก๋านจ้วยงาน เพราะฉะนั้นแล้วคนมานักมาหลายวันนี้ขออย่างนึ่งเน่อ จะได้เจ้า จ้วยกั๋นรักษาความสะอาด เจ้า เนาะ เปิ้นจะมีถุงดำแต่ละจุดแต่ละจุด ก็หื้อรับประทานอาหารกิ๋นอะหยังก็หื้อได้ขว้างในถุงดำ เพื่อความสะอาดของวัดของเฮานะครับ ยกตี้หนึ่ง คู่ตี้หนึ่ง มวยกะ จะซอกั๋นละเน่อ ต๋ำฮาเลวัดหรอก จะเป๋นนะกะ ลอน พุทธชัยยะมหามงคล จุ่งได้บันดลลงเป๋นฝนหาแก้ว พุทธชัยยะมังคละเลิศแล้ว จิ่มโดยเจ้าข้าและศรัทธาตังหลาย อ้าว โรงทานเปิดแหมแล้ว ตี้ไหว้พุทธชัยยะมังคละมงคล จุ่งได้บันดลลงเป๋นฝนหาแก้ว พุทธชัยยะมังคละเลิศแล้ว จิ่มโดยศรัทธาตึงมวล ยามเมื่อละปี้น้องป้าบ้าน จ้วยกั๋นกึ๊ดสร้างก๋องบุญใหญ่หลวง กุศลผลบุญตังหลายตังปวง เบ่งบานเหมือนพวงขะพวงดอกไม้ หื้อได้งด หื้อได้งาม เหมือนคุณงามความดีของพระครูบา ตี้สร้างไว้กับวัดกับวาเน่อ เมื่อมาทำบุญขอหื้อฮับผลบุญ จะขอขอบคุณโรงทานตังหลาย บุญก็ได้ ไส้ก็เต็มเนาะ ปี้อ้ายสุวรรณเนาะ เตียงมัน ก๋านทำบุญเป๋นสิ่งตี้ประเสริฐ เพราะเป๋นบ่อเกิดแห่งความสุขตังสาม ได้เถิงสุขะโลกุตตรธรรม หื้อได้ก๋ายเป๋นยานสะเปาคำเล่มกล้า นำปี้น้องล่องขึ้นวังชน ขึ้นไปบนละสวรรค์ปายหน้า เม็ดข้าวตกดินบ่ฮ้อนเป๋นเม็ดหญ้า คะแนนตัดใจ๋กล้า ทำบุญทรัพย์ภายในบ่เหมือนทรัพย์ภายนอก ทรัพย์ภายนอกมันโง่วอเสี้ยงสูญ มาทำบุญว่าจะขอขอบคุณ ศรัทธาใจ๋บุญตึงปู่ลุงแม่ป้า ปากั๋นแม่ศรัทธาห้วยม่วง นี่แหละนะ ไว้ละนำ วันนี้ม่วนกิ๋นม่วนตานกับห้วยม่วงใหม่บ้านเฮา โอ้ ปี้น้องห้วยม่วงเหนือ เจ้า วันนี้มาฮ่วมกั๋นนัก นอนในวันนี้มีก๋านเฮาบ่ได้ลดละ ศรัทธาคารวะ เพราะว่าความเลื่อมใส มาตึงตังนอก มาตึงตังใน ก็ศรัทธาตังหลาย ตึงคนต่างบ้าน สันใดว่ามันจะงาม พัชรีปอยห้ำ นี่แหละเนาะ ไว้ละนาย โอ้โห รถเข้ามาปอบ่ขาดสาย เจ้า วันนี้ตี้จอดรถนะน้องเข็มเน่อ น้องเน่อ บ่เป๋นหยัง วนเนาะ กับตี้อยู่ได้กับใจ๋ยืนเนี่ย วนเซาะเอา พุทธชัยละมหามงคล จงบันดลเป๋นฝนหาแก้ว พุทธชัยมังคละเลิศแล้ว จิ่มโดยเจ้าข้าศรัทธาตังหลาย สาธุ น้อมไหว้ พุทธัง ธัมมัง สังฆัง ขออาราธนาละจงมาบังเกิด พุทธชัยมหาล้ำเลิศ จงได้บังเกิดแก่ปี้น้องตึงมวล วันนี้ศรัทธาละนาบุญทุกท่านนะ ปากั๋นมาสร้างผลบุญใหญ่หลวง กุศลจงเกิดแก่ปี้น้องตึงมวล หื้อเบ่งบานเหมือนพวงข้าวพวงดอกไม้ วันนี้บุญกิ๋นบุญตานได้เบ่งได้บาน ได้ปักต้นแซมต้น ได้เอาเครื่องไตยตานเอามาจุ่มนุมกั๋น ณ ข่วงแก้ว เจ้า เตื้องบ่าของกิ๋นของตาน ศรัทธาวงศ์วานปี้น้องตังหลาย น้อมไว้ หื้อกลายเป๋นข้าววันตี้บ่าน้ำติ๊บ ไปจุ่นยิ่งตังสิบประก๋านนะ บ่ว่าของกิ๋นของไตยตาน วงศ์วานเอาอาปี้มา ตกเมื่อเจ้าเป๋นคาบข้าวงาย ตกเมื่อควายเป๋นแผ่นพันเสื้อผ้า ของตานตกมาลูนปูน ขอหื้อกลายเป๋นสะเปา มันนำเอาเจ้าปี้เจ้าน้อง ไปเถิงห้องตี้มหาสวรรค์ ขอหื้อผลกุศลบุญตานนำขึ้น ณ สวรรค์จั๊นฟ้าเก๊าฮอง มหาเนรปานเวียงแก้วเป๋นยอด อันนั้นแหละน้อง น้องแหละน้อง นายมอนกิ๋นข้าวงายปากั๋นมานั่ง ยกตี้ต่ำไปต่ำตี้สูง ศรัทธาตังหลายมาร่วมทำบุญ จะลวดขอขอบคุณปี้น้องจาวบ้าน ยามเมื่อก๋านงานเฮามี จั้งซอเฮาจะจ้วยกั๋น อันนั้นแหละน้อง น้องแหละน้อง ครับ วันนี้นักศีลนักบุญ ป้อแม่ปี้น้องตี้ทยอยปากั๋นเข้ามา กั๋นถ้าตังในตี้จอดรถเต๋มไปตังข้างเนอะ เจ้า เปิ้นเอิ้นบอกมาไว้นะครับ เถิง อิมัง ตานะกัมมัง นิพพานัง ปัจจโย โหนตุ ของกิ๋นของตานละหื้อได้บานปุงปุ นำต้านไปจุอยู่บนสวงสวรรค์ ตี้ไว้ อิมัง ตานะกัมมัง นิพพานัง ปัจจโย โหนตุ ของกิ๋นของตานละหื้อได้บานปุงปุ นำต้านไปจุสวรรค์จั๊นเนรปานนะ กิ๋นตานด้วยใจ๋บริสุทธิ์ หื้อป๊นจากตุ๊กข์ในโลกตังสาม สุขเมื่อยามกิ๋น สุขเมื่อยามตาน สุขนมัสก๋านครูบาต๋นเก่า ได้มาหันหน้าครูบาก็มีความสุข ได้มาฟังกำอู้กำจ๋าครูบาก็เป๋นก๋ำลังใจ๋ลอ หลายๆ คนก็เถิงว่าลอ แล้วจะจวนเอาแม่เคนกง ลันปอง นั่งท่องเมื่อกา งานมี ขอศีลรักษาวันตานน้อมนบ ด้วยความเคารพศรัทธาเลื่อมใส พุทธธรรมและสังฆะดวงไตร น้อมมานอนในมอดใสผ่องแผ้ว ปี้น้องศรัทธาวงศ์วานจะได้กิ๋นได้ตานในวันนี้แล้ว จริงแลเนาะ มันก็เป๋นวันดีสีใสละสว่าง วันพญาเจ้าจ๊างยะนางเต้นคำเหลือง มดใสอู้ได้ไปเปื้อ อง ความรุ่งเรืองเกิดกับจาวบ้านนะ จ้างซอได้มานั่งก๋างผา กราบนมัสก๋านองค์ต้านนะ ครูบาพระสงฆ์ต่างบ้านต่างวัดตี้มานั่งจับจอง เจ้า เนาะ ต่างวัดต่างวาก็มากั๋นนักนะวันนี้เนาะ ตึงบ่ว่าต๋นอยู่วัด บ่ว่าคนอยู่บ้าน มีก๋านมีงานละตึงบ่หื้อมันหมอง บทเมื่องายฝั่งสวรรค์บ้านดอน กับอี่น้องคัชรีนั่งนี้ เอาอกเอาใจ๋กะศรัทธาตังหลาย ปี้น้องญิงจายในต๋ำบลหลวงนี้ จิมละนะ ศรัทธาญิงจายในต๋ำบลหลวงนี้ จ้างซอจ้างปี๋ได้มานั่งก๋างผา สวัสดีแผวปี้น้องคนฟัง นั่งต๋านั่งหลังไปปะมา สุวรรณบ้านดอนกับน้องพัชรี ขึ้นมาบนเวทีมีแวดหลังแวดหน้า สวัสดีเถิงปู่ลุงแม่ป้าเปิ้นนั่งส่องหน้าเวที กราบ วันนี้คนนักคนหลาย โอ้ บรรยากาศก็เย็นดีเนาะวันนี้เนาะ ได้เอาว่าจ้างซอเป๋นแผนกต้อนฮับคนเปิ้นมานั่งไผตึง บัดนี้ฟังอ้ายสุวรรณกับน้องพัชรีซอบนเวที เอาใจ๋คนเฒ่า เลิกก็งาม งามก็ดี สุวรรณพัชรีฮับหน้าตี้บทเจ้า วันนี้ดูต่างว่าหน่อยเนาะ จิมแหละเนาะ ดีอกดีใจ๋ได้ปิ๊กมาหาครูบา เป๋นวาสนาก็ปางเก๊าปางหลัง ก่อนตี้จะซอลำดับก๋านงาน มีก๋านมีงานขอวอนวานไว้ก่อน จะไหว้แผวต๋นรักษาตี้ดินธรณียังตี้กิ๋นตี้ยอง วันนี้สุวรรณจะขอไหว้เสียก่อน เตปดาป่าไม้กู เจ้า เนาะ ไหว้ก่อนเนาะ สถานตี้ศักดิ์สิทธิ์เนาะน้องเนาะ เจ้า ต๋นครูบามาสร้างวาสร้างวัด ปฏิบัติเคร่งครัดเคร่งครัดกับต๋น ขอหื้อมันเป๋นก็สิริมงคล เฮาสองคนอย่าปากั๋นมาท่อง มัดฝ้ายนี่มันบ่เหมือนมัดหมา ตกใส่สันขาละกั๋นบ่ปาก่อน จิมละเนาะ ได้มาซอในงานตี้นี้ ลวดไหว้เจ้าตี้ไหว้ตึงเจ้าหนนะ ขอสุมาละศรัทธากู้คน จ้างซอนั่งบนคนฟังนั่งตัง เจ้าจะขอสุมอกสุมาละปี้น้องเอาอาศรัทธาเฒ่าหนุ่ม คนฟังนั่งอยู่ตังลุ่ม จ้างซอนั่งอยู่ตัง โอ้ จ้างซอมันตึงหุ่มอยู่ตังบนน้องเอ๋ย บนไหน บนเวที ได้มาซอในงานครั้งนี้ สุมาเจ้าตี้ สุมาเจ้าหน ขอสุมาศรัทธากู้คน จ้างซอนั่งบนคนฟังนั่งตังใต้ ลวดขอสุมอกสุมาเตวบุตรเตวดาฮักษาต๋ามเก๊าไม้ จิมแหละเนาะ ว่าก่อนจะซอว่าจะยอมือกราบ กั๋วจะได้เป๋นบาปละได้มานาตี้ต๋น กำบ่งามหลั่นออกมาจ๋น เฮาสองคนก้อยเปียกกั๋นมาว่า กะเอาอกก็เจ้าข้าเอาใจ๋ ศรัทธาตังหลายตึงเอาอาปี้นา เปิ้นตึงว่าต๋ามันมีหน้าผ่อหน้าบ่หันคน ต๋ามีหน้าผ่อหน้าบ่หัน ต๋ามีหน้าผ่อหน้าบ่หันนะ เจ้า ก็ลอนจ้างซอได้กล่าวกำอุคี ก็ขอปี้น้องละก้อยตี้ก้อยเตือน ต๋ามตี้กะได้ร่ำได้เฮียน เก็บออกปากละกำมาอู้ หลังตะแมวขึ้นควนละมันบ่ม่วนใจ๋หนู กั๋วบัดโกหูคนฟังหุกบ่ฮู้ แม่นแล้วเจ้า จิมแหละน้อง จะขออภัยตึงในตึงนอก ว่าจะขอซักฟอกหื้อมันหมดใส พุทธธรรมละแก้วรัตนตรัย เตื้อซอไปกั๋วมันไร้ประโยชน์ วจีกัมมะ มโนกัมมัง เป๋นกรรมตี้บ่งาม วันนี้บ่หื้อเป๋นโต้ษ มีไข้หัวจะต้องมีโขด มีโรคจะต้องมีโทษ ของมันคู่กั๋น อย่าป๋าท่องโก๋นะครับ เจ้า ก็มีตั๋วเดียวนี่บ่ฮ้องป๋าท่องโก๋ คนบ่มีธรรมมันจะต้องมีโลก จรกับขันโตกมันยังฮู้ฟันกั๋น เปิ้นว่ามีขาว มันต้องมีดำ มาจั้งสอดคล้องกั๋นนะ ต้องถามต้องอู้ แมวคืนควันก็มันบ่ม่วนใจ๋ หนูกั๋วมันบ่ถูกหู ปี้น้องฮู้บ่ฮู้ อี่แม่ว่าว่าไปเต๊อะ ว่าหยังอี่แม่ฟังได้หมด แหละเนาะ จะเอาอกเอาใจ๋กับปี้น้องตึงหมู่ ตึงลุงตึงปู่ก็เวทหน้าเวทหลัง วันนี้เอาใจ๋คุณฟัง ยามมีกิ๋นมีตาน เฮากิ๋นใหญ่ตานใหญ่ งานอายุวัฒนมงคล สืบดำรงนึ่งต๋นเก่าต๋นใหม่ ต๋นปัจจุบันอันตี้สาตี้ไหว้พญาวิชัยต๋น เจ้า เงาะ ต๋นพระครูบาอยู่วาอยู่วัด ปี้ฮักน้องฮักก็เป๋นต๋นก๊ำต๋นหนุน ต้านมาจ้วยกอบกู้บำรุง พระพุทธศาสนา อยู่วัดกำวัด อยู่วากำวา พระศาสนาเลย 2570 ปอกึ่งคอนแล้วเนาะ พระศาสนาเกิน 2500 ป้อแนนป้อน้อย เปิ้นยังได้ส่งเสริม อันใดชำรุดอะจ้วยกึ๊ดอะจ้วยเติม มาฮักษาของเดิม มาฮักษาของเก่า ปี้น้องบ่มีปัญหา เปิ้นว่าครูบาเป๋นเก๊า ตึงบ่ว่าศรัทธาแก่เฒ่า ปี้น้องบ้านเฮาอะแม่ เป๋นว่าครูบาต้านเป๋นเก๊า เจ้า ป้ออุ๊ยอ้ายนี่เปิ้นเป๋นเบาหวานนะ อุ๊ย อ้ายนี่อย่าว่าไปเลยนะ ก็น้องว่าบ่าเดี่ยวเนี่ย ก็น้องเป๋นคนว่าครูบาเป๋นเก๊าอะ ก็อ้ายก็ มันต่อ เก๊าคนละอย่าง อ้ายสุวรรณ ก็น้องว่าครูบาเป๋นเก๊า อ้ายก็ต่อส้นน้องอะ ก็ถูกแล้วลูก มันต่อ มันบ่ต่อบ่จับตี้อะ มันบ่ใจ้เก๊าอย่างอั้น ก็บ่เก๊าอย่างใดก็อู้ต๋ามความจริงอะ น้องว่าครูบาเป๋นเก๊าอะ ก็ป้ออุ๊ยอ้ายนี่เป๋นเบา อันเป๋นเบาหวานน่ะ ก็อุ๊ยอ้ายเป๋นเบาหวานนะ มันคนละอย่างลูก อ้ายเก๊า อันนี้คือเป๋นเก๊าเป๋นกันตี้เปิ้นได้สร้างวัดสร้างวานี่กะเจ้า อุ๊ย มันเขาบ่อู้ว่าเป๋น โอ้ย เป๋นเจ้ามูลศรัทธา เป๋นสมณศรัทธาตั้งต้นต่อเก๊าอีกอะ โอ้ ก็เจ้ายังบ่ตันได้ว่าเถิงไหนเตี้ยลูก โอ้ ก็ยังบ่ว่าสมณศรัทธาต๋นครัวครูบาอีกอะ เปิ้นก่ำลังจะอู้อยู่อะ มันหอมบ่ว่าอย่างอั้นหรอก เฮาก็กึ๊ดว่าครูบาเป๋นเก๊า เอ้า ครูบาตันเป๋นเก๊าเมื่อใดก็หันครูบาเตียวสามชะสามชะ วันนั้นก็หันครูบาเตียวแข็งแรงดีอยู่ โอ้ ถ้าเป๋นเก๊าอย่างอั้นนี่กิ๋นไก่บ่ได้ คนละเก๊าอ้าย อันนั้นมันเก๊า มันปวดข้อปวดกระดูก อันเป๋นว่าคนละเก๊า เจ้า ถ้าอุ๊ยอ้ายเป๋นเบาหวานนี่อ้ายก็เข้าข่ายละ ตุ้ยปี๋ดีงามเนาะ ก็อ้ายก็เข้าใจ๋ผิดน้องพัชรีเว้ย เจ้า ก็กึ๊ดว่าน้องว่าครูบา โอ้ แปลว่าพัชรีเปิ้นมาเข้ามาหาครูบาเลิง ฮู้แผวอะหยังแผวไอ้เนาะ โอ้ บ่ได้มาหลายปี๋ละ อ๋อ ต๋อนนั้นเปิ้นก่ำลังสร้างใหม่ อันบ่าเดี่ยวนี้อ้ายเข้าใจ๋ผิดไปคนเดียว เข้าใจ๋ผิดก่ะ อันครูบาเป๋นกั๋นเป๋นเก๊า เป๋นกั๋นเป๋นเก๊า อันขอเปลี่ยนแหนใหม่ ว่าใดเจ้า สมณศรัทธาครูบามาเป๋นเก๊า อ๋อ อีกอะ สมณศรัทธาครูบามาเป๋นเก๊า เออ สมณศรัทธาครูบามาเป๋นเก๊า อ๋อ เอาใหม่ ศรัทธา เอาใหม่ แก่เฒ่าละปี้น้องเป๋นปายอีกอะ เออ โอ้ เจ้าก็ว่าบ่ถูก เออ แล้วมึงมาว่าครูบาเป๋นเก๊า ครูบาเป๋นเก๊า อุ๊ยฮะ ก็เป๋นเบาหวานเนี่ย ส่วนฮะ ซอไป ซอไป ก็เดี๋ยวเขาได้เป๋นความดัน อีล้ำเหลือ ปี๋หน้าได้ตัดแข้งแล้วก่ะ เบาหวานลงขา ไปเกี่ยว สมณศรัทธาครูบาเป๋นเก๊า ปี้น้องแก่เฒ่าได้มาเป๋นปาย เออ อันละ ปี้น้องตึงญิงตึงจาย ตึงใก้ตึงไก๋ เปิ้นได้มีส่วนร่วม เปิ้นว่าก๋านกิ๋นก๋านตาน วงวานได้แบ่งสรรปันส่วน ตึงบ่ว่าปี้น้องห้วยม่วง เปิ้นยังมาร่วมงานบุญ กราบปี้น้องห้วยม่วงใหม่ เจ้า ถ้าอย่างอี้นี่ถูกต้อง เยี่ยมไปเลย เยี่ยมไปเลย ศรัทธาปี้น้องเปิ้นว่าห้วยม่วงใหม่ ได้เอาใจ๋ใส่ ได้สนับสนุนนะ ตึงบ่ว่าคุณปู่คุณลุง สนับสนุนจ้วยเตื้อมาจ้วยสร้าง เปิ้นว่าศรัทธาหลั่งไหล ตึงใก้ตึงไก๋หลั่งไหลจ้วยกั๋น โอ้ คนนักเข้านักเข้าแต๊น้องเอ๋ย เจ้า หลายลำ สมณะศรัทธากะครูบาเป๋นเก๊ากะศรัทธาแขกเค้าละเฮามาเป๋นปาย เวลาครูบาละขยับขยายว่าจะสร้างอันใด ศรัทธาก็ได้จ้วย อันนี้ก็ถือว่าความดี สิ่งดีๆ ใผตึงหันด้วย วันนี้นาบุญได้มาจ้วย อาจจะจ้วยเป๋นเสียงซอเพลง เจ้า เนาะ วันนี้ขอจ้วยไปตังซอเอาเนาะ เนาะ จะมาจ้วยครูบาเป๋นซอเป๋นฮ้อง เสียงดังว่องว่อง ก็ปี้น้องตังหลาย วันนี้มาจ้วยเอาอกเอาใจ๋ ต้อนรับกะญิงจายจาวบ้าน จะขออนุญาตนิกาปงปันห้ามประวัติสักกำ เพราะมันมีนักลง จริง อันประวัติก่อนนั้น เฮาเป๋นอาจ๋ารย์ซอเป๋นแผนกต้อนรับ เอิ้นปากตักตี้หน้าประตู๋ ปี้น้องศรัทธามาดู เปิ้นได้เชิดชูตึงหนุ่มมาตึงเฒ่า สุวรรณไอ้ว่าบ่มีปัญหา ตังประวัติครูบาเจ้า เปิ้นเขียนมาแต่เจ้าผู้เฝ้าจะอ่านตวยไป ตะกี้ขอบคุณลูกศิษย์พระครูบา เอาหนังสือรายก๋านมาหื้อ เปิ้นว่าจ้างซอเป๋นแผนกต้อนรับ เอิ้นปากตักหาปี้น้องตังหลาย เปิ้นว่ามีหยังก้อยอู้กั๋นไป เอาใจ๋ญิงใจ๋แก่เฒ่า ศรัทธาตึงหลวงตึงหลาย บางพ่องก็มาขวาย บางรายก็มาเจ้า จริง แลเนาะ เปิ้นตึงว่ามาก่อนละจะได้นั่งตังหน้า ลอนว่ามาจ๊าจะได้นั่งตังหลัง คนบ่ได้มาตึงบ่ได้ฟัง เอาใจ๋กั๋นกะตังหนุ่มและเฒ่า ว่าปี้น้องบ้านเฮาก๋านงานจะมี ฮักษาปาตี้แผ่เลี้ยงแหนมเลี้ยงข้าว จะมาเอาใจ๋ศรัทธาก็เก๊าเอาประวัติมาเล่าหื้อฟัง เจ้า อันประวัติรายก๋านของพระครูบา ตี้เขียนมานี่มีหลายรายก๋าน มีตึงก๋านสร้าง มีตึงก๋านทำ มีตึงก๋านปฏิบัติต๋นดังอั้นนะ ก็ขอหื้อตั๋วสายใจ๋ ตั๋วห้ามไปละอ้ายอย่าไหลตวยแนม หื้อน้องเป๋นห้องก็ได้ เอ้า เอ๊ะ อ้ายอย่าเป๋นน้ำไหลตวยก้นน้องไป เอ้า มีอะหยังสองคนก้อย อ้ายเป๋นจ๊างตี๋นหน้า น้องเป๋นจ๊างตี๋นหลัง เพราะว่าสองคนน่ะมาฮ่ำรายก๋าน ประวัติความหลังได้กล่าว เปิ้นว่าประวัติครูบา เขียนขึ้นมาจ๋ำเป๋นต้องเล่า ว่าไปเต๊อะ สุวรรณกู้เฝ้าน้องเล่า จะทอมมาตวย บ่ต้องว่าตี๋นหลังละบ่ต้องว่าตี๋นหน้า ตี๋สี่ตี๋ห้าขาสูงเหลือหัว ข้ามน้ำบ่ป๊นไปโฮมก้นก๋างขัว ขอหื้อตั๋วคนงามเป๋นคนอู้ ตั๋วก็ฮู้เร็ว ตั๋วก็ต๋าไว ตั๋วหนังสือเต้าไฮ้เป๋นใผพ่องบ่ฮู้ ต๋าบ่ค่อยดีนะ ตะกี้ลูกศิษย์ครูบาก็บอกว่า อันอ้ายสุวรรณ ผมปิ๊นมาหื้อนี่ เครื่องปิ๊นก็บ่ค่อยดีเน่อหรอก เอาแก่ต๋าหาก็บ่ค่อยดีก็ได้เว้ย เป๋นว่า 40 ต๋าฟ้า ปี้ข้าบ่หันตั๋วหนังสือ หันหน่อย จะไปทำเป๋นคนผีตื้อ บ่อ่านหมั่นหนังสือ หื้อสูหมั่นเข้าวัด เปิ้นบ่มีปัญหา อู้กะลาอู้ไปชัดๆ ถามหยังถามแม่นักนัก ข้าจะตอบหื้อชัดนะดีๆ เอาว่าดีๆ เนาะ ว่าดีๆ เนาะ หาว่าตั๋วหนังสือเขียนมันน้อย กู้ห้อยสายต๋าบ่หัน เปิ้นว่าต๋ามัวต๋าฟาง อ้ายสุวรรณจะไปแป๋งใจ๋ขึ้น เคอ่านหนังสือ หาว่าต๋าบ่หันดี บัดตี้จ๋ำพ่อ แก่นต๋าเป๋งลุง พ่อหยัง พ่อหวยกะ พ่อทีวี แลเนาะ รถหมายเลขทะเบียนนะครับผม ผอผึ้ง รอเรือนะครับ 9655 เจ้า เชียงใหม่ เจ้า ขอความกรุณาย้ายกำนะครับ รถหมายเลขทะเบียน ผอผึ้ง รอเรือ 9655 เชียงใหม่ บ่ใจ้รถตั๋วเนาะ โอ้ บ่ใจ้จะใด วันนั้น ปช.เจียงฮายประกาศวันค่ำ หาว่าเปิ้นยังบ่ย้าย บ่ใจ้รถอ้าย เพราะว่ารถอ้ายนี่ไปป้ายกรุงเทพฯ อ๋อเหรอ เอาไปป้ายกรุงเทพฯ เหรอ ซื้อมาใหม่เหรอ ซื้อมาใหม่จากกรุงเทพฯ กรุงเทพฯ อันนี้รถหมายเลขทะเบียน ผอผึ้ง รอเรือ 9655 นะครับ ขอความกรุณาย้ายกำนะครับ ขอย้ายด่วนตวยเนอะ ครับผม ผอผึ้ง รอเรือ 9655 เจ้า เจ้าของรถอยู่ไหนนะเจ้า ครับ เนาะ ขอความกรุณา เพราะว่าวันนี้นี่คนมานักมาหลายน้องเหย คนก็นัก รถก็หลายนะเจ้า ปี้น้อง เจ้า ก็ก้ารถคันนึ่งน่ะ ต่างคนมาบ่ต่ำกว่าห้าคน 10 คน โอ้ ก็วันนี้นี่รถนี่บ่ต่ำกว่าปันคันน่ะ ปันคันตี้จะมาในงานนี่นะ แม่นละ ตะกี้นี่เฮามาแต่เจ๊านี่รถจอดเถิงปากตางดอยโมคคัลลานแล้วนะ โปดโธ่ รถตี้จะมาปอยนะจ๊ะ เออ บ่าเดี่ยวนี้จอดยาวไปเถิงดอยโมคคัลลานแล้วนะ บ่าเดี่ยวนี้อุ๊ยนั่นขี่รถจากแม่สอยไป เซาะหาตี้จอดบ่มี เจ้า เลยไปจอดโฮงบาลจอมตองแล้วเตียวมา อ้ายสุวรรณ สูก็ว่าไปเลยอะ รถบ่มีตี้จอด จ้างซอบ้านดอนเนี่ยมาขี้โว โอ้ ใค่โวเลยกั๋นน้อง เอาใหม่เจ้า ปี้เปิงอย่าใหม่นะครับผม ขอความกรุณา วันนี้จะได้ประกาศย้ายรถบ่อยหน่อยเนอะ เจ้า ครับ เพราะฉะนั้นแล้วเฮาต้องจอดเอาตี้ อันตี้บ่มีใผจอดนะครับ มีอยู่หั้นตี้บ่มีใผจอด ตี้ไหนเจ้า โมงหนองเก่าอะ ขำหั้นนะกะ ลงก็ง่าย มันเอาไปจอดตี้ดอน จอดก็ง่าย ไปจอดตี้โมง ปุ้งลงหั้นเลย ชุบ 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 ต๋ายกะยะ กลับคืนก็เอาแม่เคสรถมาจัก ว่าเถิงไหนแล้วจ๊ะ อ่ะ ว่าใหม่ จะขอว่าแถมใหม่เอาใจ๋แหมรอบ น้องบ่บอกเพราะอะหยังบ่ถาม เจ้า มา จะมานั่งอู้จ๋ากั๋น อ้ายใค่ถามนามเดิมและอ้ายใค่ถามนามเก่า ประวัติจื้อเก่าและเปิ้นจื้ออะหยัง เพราะชะลีละอีนายลองเล่าว่า ได้ละมาสอบทเจ้า ถ้าตั๋วบ่เล่าก็ขอหื้อเห่าอ้ายฟัง เห่านะมันแมวลูกอ้าย แหม กะ แหมกะ เล่า เล่า เล่ากะ ก็ขอเล่าก่อนเต๊อะ จื้อเดิมจื้อก่อน เป๋นละอ่อนนี่เปิ้นจื้ออะหยัง เด็กชายแก้ว เด็กชายคำ เด็กชายตัน จื้อหยังบอกได้ ถามก่อนเต๊อะ จื้อเก่าปางหลังเปิ้นจื้ออะหยัง ก่อนจะเป๋นยาวิจัย จีม ก่อนเป๋นยาวิจัย เขาจะอู้กั๋นแหมรอบ น้องจะตอบหื้อสุวรรณก๋างผา สำว่าจื้อเสียงเรียงนาม เปิ้นว่าจื้อเดิมจื้อเก่า จื้อว่าเด็กชายณัฐชัย นามสกุลใจมูลเน่อเจ้า จะเล่าตั้งแต่ปายเถิงเก๊า จื้อเดิมจื้อเก่าว่ามีมา จื้อณัฐชัย เจ้า ณัฐชัย จื้อสมัยเนี่ยเนาะ จื้อณัฐชัย นามสกุลใจมูล มันเป๋นต๋นมูลนะ เป๋นนักเป๋นแน่ สำว่าบิดามารดา กู้กะลากะเดี๋ยวจะบอกหื้ออู้ ตี้กงโอโยสุบัติ พรในเตวดาต๋นไหนมันจะเข้าใจ๋ฮู้ จื้อเดิมจื้อเด็กชายณัฐชัย ใจมูล แลเนาะ ก็เมื่อเด็กชายเจ้าได้ก๋ำเนิด จื้อประเสริฐละด้วยความเลื่อมใส ใสว่าเด็กชายณัฐชัย นามสกุลใจมูลแต่เก่า ป้อจื้อหยัง แม่จื้อหยัง เกิดจากครรภ์ละขออีนายป้อเล่าว่า ถามป้อเก่าแม่เก่า ป้อจื้ออันใด แม่จื้ออันใด ถามเจ้ากา ถามน้องเนี่ยกา ยังบ่มาทั้งหมดตะวาละอ้าย อันตระกูลไตรมูลมีตระกูลก่อเก่า ป้อเฒ่าแม่เฒ่าเปิ้นอยู่ตี้ไหน ใจมูลณัฐชัย ป้อจื้ออันใด ลูกใผเหล่าเต้าว่า เจ้าได้ก๋ำเนิดเกิดมา บุญวาสนาเป๋นครูบาต๋นเก่า จีมถามประวัติก่อนเก่า มีวาสนาเป๋นครูบาต๋นเก่า บิดามารดาบ่ได้สูญ เปิ้นตระกูลใจ มูล ใจมูล เป๋นคนมีบุญมาเกิด จะอู้เรื่องบิดามารดา จื้อเสียงนั้นกาผู้หื้อก๋ำเนิด บุญคุณตึงมีล้ำเลิศ ตี้เปิ้นหื้อก๋ำเนิดเฮา ป้อกับแม่เป๋นพระผู้ประเสริฐ เป๋นผู้ตี้เกิดเฮามา ป้อแม่ สองเจ้า พระผู้ประเสริฐเปิ้นหื้อกำเนิดเป๋นนักเป๋นแน่ จะอู้เถิงจื้อบิดา จื้อป้อประพันธ์ดังอั้นนั้น ลูกแม่ทองทิพย์นามสกุลใจมูล เพราะเปิ้นเป๋นต๋นบุญเกิดมาต๋อนนั้น จิมแลเนาะ ลูกอี่ป้อประพันธ์กับอี่แม่ทองทิพย์ เนรมิตได้เต๋งสร้างสรรค์บุตรีบุตราหื้อเกิดออกจากครรภ์ ได้ใส่นามณัฐชัยจื้อเก่าว่า ก่อนตี้จะเป๋นครูบากำศาสนา ต๋นก็ตุ๊เจ้าว่า ป้อประพันธ์ก็เก่า ทองทิพย์ตระกูลใจมูล เจ้า ป้อประพันธ์ อ๋อ เป๋นว่าเป๋นลูกของป้อประพันธ์ แม่นี่เนาะ ทองทิพย์ใจมูล เป๋นว่าพระครูบาเป๋นลูกของป้อประพันธ์ แล้วป้อของป้อประพันธ์เปิ้นจะจื้ออะหยังอะ บ่ฮู้มันจะต้องได้ถาม บ่ถามก็ตั๋วก็บ่เก๊ เสลียมยังเก๊ ต้นใดมันบ่ขม ยังบ่ตัดน้ำขม ต้มยำใส่แย ต้มแยใส่น้ำ ต้มน้ำใส่แย ต้มเต๊เต๊ กิ๋นเต๊เต๊ ลำเต๊เต๊ ถามเต๊เต๊ จื้อหยังบ่ฮู้ โอ้ย จิม บอกแล้ว ใค่ฮู้อะ ใค่ฮู้อะ ป้อของต้านครูบาจื้อป้อประพันธ์ใจมูล ป้อของป้อประพันธ์ใจมูล จะถามหาป้อสูหยัง เปิ้นเขียนนะขึ้นมากลางขา เดี๋ยว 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 ลมณ์ดีแล้วเนี่ย เดี๋ยวก่อน โอ้ ใค่อยากกิ๋นหยังบอกดิ ลงไปเอามาหื้อ จะกิ๋นข้าวมันไก่ ข้าวมันก๋อยอะ มันไก่บ่ได้ก็มันก๋อยอะบ่มี เนาะ อันแม่มัน อ๋อ แม่มันแม่มึงอย่างเตื้อนี่ฮ้อน ข้าวงายก็บ่ได้กิ๋นเนี่ย กิ๋นข้าวต้มลงไปปะเกิ่ง แม่มัน แม่มันก็บ่หื้อว่า แม่มึงก็บ่หื้อว่า เนี่ย ก็อ้ายถามเลาะ อ้ายถามเจ้าก็ตอบ ก็ฮู้แล้วนะ ก็ตอบ จะไปมาตอบหิ้นตอบป๊อด จะไปมาด่ากั๋นตวยก้า บ่ด่าหยัง เจ้าบ่ได้ด่าลูก บ่ด่าอย่าใดเลาะ จะถามหาป้อคิงหยัง อย่า โอ้โธ่ โอ้ อ้ายถามเรื่อง เปิ้นถามป้อของป้อพระครู ป้อของป้อครูบาบ่ได้โคตร บ่ใจ้จะได้อ้ายสุวรรณ เปิ้นเขียนมา อันนี้ประวัติพระยาวิชัย แม่น หรือครูบาของเฮาเนี่ย เปิ้นเขียนกับป้อประพันธ์ใจมูล ป้อของป้อประพันธ์น่ะ อุ๊ย ของต้านครูบาเปิ้นบ่เขียนมา โอ้ยเนาะ ก็ถามตึงป้อประพันธ์นี่ก็ป้อกะอ้าย ไปเดี๋ยวนี้หาถามเหง้ากะ เออ ถามเกิน ก็เฮาก็บ่ฮู้เนาะ เนี่ย แต่เปิ้นเขียนใบรายก๋านมาเป๋นปึ๊บ เฮาก็ใค่ห้ำหื้อมันเหลือกมันโล่ม ปัญญาใหญ่ไว้หื้ออ้ายจันติ๊บเปิ้นห้ำพ่องกะ อ้ายจันติ๊บจะมาอยู่ลูก อันแล้วป้อของป้อประพันธ์นะ อ้ายจันติ๊บว่า อันเฮาเอาตึงป้อประพันธ์กับ เอาตึงป้อประพันธ์กับแม่ทองทิพย์เปาะ อ๋อ อันป้อของป้อประพันธ์ ป้ออุ๊ยของป้ออุ๊ยนี่บ่ต้องห้ำ ป้ออุ๊ยกับของป้ออุ๊ยนี่บ่ถ้าห้ำ เพราะว่าเปิ้นบ่เขียนมา โอเค รอบของป้ออุ๊ยนี่เดี๋ยวหื้ออ้ายจันติ๊บเอา เออ อันจันติ๊บเปิ้นเป๋นคนจอมตอง เปิ้นฮู้ดีอยู่กะ อันอ้ายเอาตึงป้อประพันธ์ปอเนาะ ป้อประพันธ์ปอ ป้อของป้อประพันธ์บ่ต้องถาม ป้อพระครูบาจื้อป้อประพันธ์ อันป้อของป้อประพันธ์ก็อ้ายวันก็บ่ถาม กิ๋นข้าวเจ้าจะไปลืมข้าวหลาม เน่อคนงามถามกั๋นทีๆ อ้ายใค่ฮู้อ้ายก็เลยได้ถาม จ้องบ่ก๋างไปตึงละบ่ากี้ เปิ้นว่าแกะกะกอนนะไก่กะไซยะกั๋นนะไทยละไทยละแถมบึดก้อยตี๋อาหันนะเด้งอาหันตอง หยัง อ้ายจะตี๋หยัง ตี๋ก้อยขันตั้ง หันเด้งนี่ก็คือหยัง ผ้าแดง อ๋อ หันดำเหรอ น้ำปู ก็บิดาพระครูบาจื้อว่าประพันธ์นะ นามสกุลใจมูล แม่ทองทิพย์นี่เป๋นผู้มีบุญ ได้ก้ำจุนละตังลูกตังเต้า เจ้าอยู่ในต๊อง เจ้าอยู่ในครรภ์ แสนทรมานมาแต่ต้นแต่เก๊า เจ้า จิมสองคนท่านนี้ ยามเมื่อครูบาต้านจะเข้าสู่ต๊อง มันมาเดือดร้อนนะแม่เจ้านักแน่ เปิ้นว่าบิดามารดา ซ้ำว่าผู้หื้อกำเนิด ป้อของเปิ้นจื้อว่าประพันธ์ เป๋นเพราะผู้ก็ประเสริฐ บุญคุณเปิ้นมีล้ำเลิศ เปิ้นหื้อกำเนิดลูกมา คือว่าป้อประพันธ์นี่เป๋นคนหื้อกำเนิด แม่น ส่วนแม่นี่หื้อเกิดเนาะ ซ้ำว่าคุณแม่ทองทิพย์ออกหัวคิดเป๋น กเต้าได้เป๋นครูบา บิดามารดาจ้วยหนุนจ้วยเกื้อ ป้อแม่ของเฮา พระเจ้าสองต๋นสร้างเฮาเป๋นคนมีเลือดมีเนื้อ จริงแลเนาะ ก็ยามเมื่อครูบาละต้านจะลงมาเกิด ถือกำเนิดจากพระพรหมสวรรค์ ตั้งสถิตจิตวิญญาณ จะกะประมาณหมดเส้นผมขาแปด อยู่ขมอมป้อประพันธ์เป๋นทลา 7 วันผ่านมาก็เมื่อเก่าทีแรก กำนั้นวิญญาณของเจ้าก็แทรกเย่เข้าสู่ต๊องมารดา นั่นแหละหมอ บอกก้องว่าวิญญาณเจ้าไปอยู่ในต๊อง ได้ตั้งต๊องเป๋นหูเป๋นต๋า ได้เป๋นแข้ง ได้เป๋นขา 9 เดือนทลามารดาหอบอุ้ม มาข้ามน้ำอุ่นใจ๋เลียตี๋น คนเข้าจ๋ำศีลก็หวังเย้ยบุญเติมคุ้ม อี่แม่อุ้มต๊องมา อี่แม่ก็อุ่นใจ๋จะได้กิ๋นเฮง แม่ท้องทิพย์ประมาณอุ้มต๊อง ก็ตึงเดือดร้อนแม่บ่ได้กิ๋นหยัง ตึงบ่ได้ไปเวียกทำก๋าน ตึงบ่ได้ไปหั้นไปนี่ ยามลูกเข้าสู่ในครรภ์นะ มันทรมานนะแม่เจ้าเต๋มตี้ ตะกี้อ้ายว่าอาศัยแผวท่าสีเจ็ด จะได้เกิดเป๋นคน โอ้ เป๋นคนนี่เป๋นตุ๊กข์เป๋นยาก เจ้า เบิดก็เกาะ เบิดก็ก๋าน เบิดก็โกงโก้อีกเฮ้ย ความสว่างดีเหลือความมืด เฮาหว่านเกิดก็ยังหวังผลนะ ยามเมื่อลูกเจ้าเป๋นคนนะ จะได้บันดลป้อแม่จ้วยคุ้มมา ตึงบ่ว่าบิดามารดา ถ้าเกิดออกมาบุญจะจ้วยคุ้ม อันนี้บุญครูบาได้หอบได้อุ้มเนาะ จริง บุญเปิ้นได้คุ้ม ก็ 3 เดือนเต้ากบ 6 เดือนเต้าฮอก รอลูกจะคลอดออกจากต๊องครรภ์นะ อู้เถิงป้อประพันธ์เยียะเวียกแตนก๋านแตนไปกู้ยัง แม่ทองทิพย์ก็ได้อุ้มบุตตา 9 เดือนผ่านมาเถิงเวลาต๋อนหั้นนะ ได้ละดูแลกู้ยังจ๋นเถิงก๋ำเนิดเกิดมา อ๋อ จ๋นเถิงได้ก๋ำเนิดเนาะน้องเนาะ เจ้า ก็จ๋นปอครบก๋ำหนดละเจ้าจะได้ก๋ำเนิด เจ้าจะได้เกิดจากต๊องมารดา เกิดวันใดปี๋ใดกั๋นแห วันเวลาตี้ไหนดังอั้น ต้านจะเกิดวันหยัง ต้านจะเกิดตี้ไหน เกิดเวลาไหน บอกไปต๋ามนั้น เจ้าอย่ามาอิดซอกับไอ้สุวรรณเนี่ย เกิดตี้ไหน เกิดวันไหน ใผเป๋นคนเบ่ง มันต้องมีคนจ้วยกั๋น จะถามให้ถามติ๊กติ๊ก จ้างปี้จะอี้ได้อี้จ้างเขายังอะ โอ้ เฮาละบ่ฮู้จ๋ำเป๋นนะต้องถาม เฮาบ่ถามจ๋ำเป๋นนะต้องเปีย เป๋นนะพะเฮายังต้องบุญหมอ เป๋นนะจ้างซอรอฟังเสียงปี้ ตะกี้สุวรรณแม่ถามตี้นี่ว่าก็เปิ้นเกิดวันใด เกิดวันใด ยามดีก่อ วันดีก่อ ตี้ดีก่อมาเกิด เกิดวันนะพฤหัส อู้ชัดชัดเป๋นเน้นเป๋นแน่ วันตี้ 27 ตุลา ซึ่งกับตรงก็ตี้นี่ เปิ้นว่าบ่มีปัญหา วันเกิดครูบาก็ตรงกับวันนี้ อ๋อ วันเนี้ยเนาะ อ๋อ เนี่ยวันพฤหัส อ๋อ ถ้าเป๋นคนบ้านเฮานี่วันคล้ายวันก๋ำเนิด วันคล้ายวันเกิด กั๋นวันเกิด คล้ายกับวันเกิดก็คือตรงวันนี้ เจ้า ตรงวันดีวันสีวันใส ตรงวันนี้มันจั๊กกั๋นหนอนาย นายปั๋นไขครบรอบวันเกิด เจ้า ชะตากำเนิดก็ได้มาเกิดวันพฤหัส เป๋นหน้าตี้ฮักเจ้ามาได้ก๋ำเนิด เจ้าก็เอากับชะตาวันเกิด วันนี้วันเกิดตรงวันปอดี วันพฤหัส วันพฤหัส วันนี้ก็เป๋นวันพฤหัสพอดี เจ้า โอ้ จับพอดีน้องเอ๋ย วันตี้ 27 ตุลา บุญวาสนาเจ้าได้เกิดวันพฤหัส ป้อก็ฮัก แม่ก็ฮัก เป๋นวันพฤหัสละเจ้าได้เกิดเป๋นต๋นนะ ต๋อน พ.ศ. จั้งตรง ขอถามน้ำมนต์ พ.ศ. หยังบ่ฮู้ จะได้ไล่อายุได้ เจ้า เกิดวันเนี้ย วันตี้ 27 วันพฤหัส เปิ้นว่าอะหยังละก็จั๊ก วันพัดนักแน่ วันนี้ปอดี วันตี้ 27 ตุลา พ.ศ. นั้นแก่ 2537 2537 เปิ้นว่าอู้ต๋ามความจริงอะ จั้งซอแม่ญิงว่าอะหยังมาเน่ เปิ้นว่าวันตี้ 27 ตรงกับเดือนตุลา 27 เดือนตุลาคม โอ้ วันก็ตรง เดือนก็ตรง สิริมงคลเป๋นนักเป๋นแน่ จะบอกหื้อฮู้กะลา อายุตั้งกา 28 ดังอั้นนะ อายุครบ 28 ปี๋ ฤกษ์งามยามดีเน่อตั๋วปี้จัน โอ้ ฤกษ์ก็ดี ยามก็ดี เลขก็ดี แลเนาะ ก็เป๋นว่า 28 ว่าอายุกำเนิด เจ้าได้เกิดมาแล้ว 28 ปี๋ ซึ่งบุพการีตึงกะตึงยินดีกับลูกกับเต้า ได้เกิดวันนั้นนี้วันดี 27 ตุลาเป๋นวันของไหลเข้าว่า อายุของต้านเจ้าปี๋นี้แล้วราว 28 ปี๋ปอดี 28 ปี๋ตรงกับวันนี้ โอ้ 28 ปี๋ เจ้า ปอดีเลยวันนี้ เกิดปี๋ 2537 วันตี้ 27 ตรงเดือนตุลา วันนี้ 28 เน่อปี้น้องอาวอา งวดหน้าตึงละจะหวัง บ่าลางจะ 37 28 27 อี่น้องคนงาม บ่าอ้ายสุวรรณรวยคำงวดนี้ ไปเลยอ้ายเนี่ย อาจจะไล่หมดอะกะ 37 ก็จะเหยาะ 27 ก็จะเหยาะ 28 ก็จะเหยาะ เรียงกั๋นมาเลยเนาะเว้ย บ่ได้อย่าอ้าย เนาะ เปิ้นเอาอายุโคบาลนี่บ่ใจ้ตี๋เป๋นเลข โอ้ ก็อ้ายลอ อันนั้นมันอ้ายสุวรรณลุยแม่ล่า บ่ล่า โอ้ เปิ้นตึงว่า ฮะ ขอร้องเต๊อะ อันอยู่ตั๋วหมู่นี่นะ มานั่งฟังตวยกั๋นหมู่นี่นะ มันตึงจะยังฮาสักคนเนาะ โอ้ 100 คนก็มีเหียสักคนนะกะ ไปว่า 100 คน สมัยบ่าเดี่ยว 70 คนวะ ฮะ ขอร้องเต๊อะ ยังไปถามแผงหวยเด้อเก้นะ มาตึงบอกเขาแล้ว อายุครูบา 28 อะ เอาอย่างนี้แหละ แล้วมีก่อ บ่มี มีอย่าง 82 อย่าง 28 โอ้ ขอบคุณเจ้า โอ้ มาแล้วฮะ อ๋อ มาละ สอง อันนี้ อย่างหา อันนี้ก็สองมากั๋น ปัจจัยใหญ่ ก็สองกล้องอะ โอ้ย โอ้ย สอง โอ้ย อุ๊ย ขอบคุณครับ ขอบคุณสำหรับบ้านใหม่ยุงทอง อันนี้โรงทานแม่ล่าเนอะ แม่ล่า โอ้ ขอบคุณเนอะ ขอบคุณเจ้า บ้านใหม่ยุงทอง ขอบคุณแม่ล่า ข้าวต้ม เอาข้าวเงี้ยวมาฝาก ปัจจัยใหญ่ข้าวต้ม ข้าวต้มกะ ขอบคุณแม่ล่านะครับผม เอาข้าวต้มมาฝาก เจ้า อันนี้จากบ้านใหม่ยุงทองเนาะ บ้านใหม่ยุงทอง ปี้น้องบ้านใหม่ยุงทอง ขอบคุณนักๆ โรงทานบ้านใหม่ยุงทอง อยู่ตังปู๊นนะครับ ตังปู๊น น้องพัชรี ตะกู้อู้ เจ้า อู้กั๋นเถิงเลขเนาะ เจ้า คนเฮานี่มันต่างกั๋นเหรอ มันต่างกั๋นอย่างใด โอ้โห มวยก็ไปตังมวย อ้อ หุมไก่ก็ไปตังไก่ อ๋อ หุมตังหวยก็มาตังหวย อ๋อ มันหุมบ่เหมือนกั๋น มันหุมบ่เหมือนกั๋น อย่างอ้ายสุวรรณนี่หุมหยัง โอ้ หุมหมดน้องเอ๋ย หุม ซอก็หุม ซอก็หุม หวยก็หุม เออ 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 อะหยังก็หุมหมดอะ อ๋อ เปิ้นหุมหยังหุมหมดอะ เจ้า ตวยเปิ้นไปหมดอะ ตวยเปิ้น ตวยเป๋นปุ๊กกะน้องเอ๋ย ตวยเป๋นปุ๊กแล้ว ปุ๊กแล้ว เออ ปุ๊กแล้ว บ่างวดแล้วเสี้ยงเต้าใด งวดแล้วบ่ต้องถามเสี้ยงเต้าใด เพราะว่ายังบ่ได้จ่ายเตื้อ อี้ เพราะว่ามันยังมาเก็บงวดนี้ อ๋อ งวดจนงวดกะ เลยบ่ฮู้ยอดเตื้อ ไปว่าไปเลยอ้าย อู้เถิงอายุก่อนกะ อายุบ่ เจ้า อายุบ่ได้ อายุได้ 28 พรรษา อายุเป๋นเพียงตั๋วเลข อายุเป๋นเพียงตั๋วเลข แต่ว่าคุณงามความดีเนี่ยนักกว่า 28 เจ้า เพราะว่า โอ้ ประวัติของต้านครูบากว่าเปิ้นจะมาอยู่มากึ๊ดมาสร้าง ป้อแม่เปิ้นนี่ปอดต้อ มีกิจก๋านส่วนตั๋ว เปิ้นจะเอาหื้อครูบา ครูบายังบ่เอา โอ้ กิจ สละหมด กิจก๋านส่วนตั๋วอะหยังกะ เปิ้นเปิดอะหยังก่อเขาแล้วอะ แม่เปิดอย่างอุปกรณ์ ร้านอุปกรณ์ก่อสร้างอี้กะ อ๋อ ก็ว่าได้ บ่แน่ใจ๋นะ อ๋อ เจ้า ป้อ อันโยมป้อโยมแม่ แม่น แม่น ขายวัสดุก่อสร้าง เจ้า เจ้า ยกกิจก๋านหื้อยังบ่เอา ก็บ่เอา ก็ไปเอาจะได้ มีแววตั้งแต่ละอ่อนละ เจ้า เข้าหาตังศีลตังธรรมตั้งแต่ละอ่อนละ แม่นเนาะ จะไปยิงนกตกป๋ายังบ่เอา บ่เอา บ่เอา จะไปเยียะก๋านอย่างอั้นบ่ไหวก้า เจ้า บ่ได้ จะมักอยู่เก็งกำไรก๊าขายอย่างอั้นคงบ่เปิง เปิ้นเป๋นคนซื่อ ต้านเป๋นคนใส เจ้า อยู่กิ๋นอยู่ตาน เจ้า ก็จ๋ำเป๋นได้อยู่กำวัดกำวา บุญของเปิ้นมาอย่างอั้นเนาะน้องเนาะ แม่น เจ้า อันเพราะฉะนั้นแล้วต้านเป๋นต๋นมีบุญ เพราะฉะนั้นแล้วต้านก็จะได้เผื่อผายบุญหื้อเฮา อันเนี้ยบ่ต้องไปอู้นักอู้หลา งวดหน้า 528 ไอ้นี่ เออ ไอ้นี่ว่ะ จะไปว่าอั้นไอ้สุวรรณ บ่ว่ากูจะว่า โอ้ย หวังดีก็หวย หวังรวยก็โจก อยู่ใน 28 28 มีเต้าใดเอาหมดบ่กะ เออ มีเต้าใดบ่เอาเตื้อวันเนี้ย สตางค์ได้มาตวย เอาเป่าปี่ จ้างปี่ เอิ้นเป่าปี่ เอิ้น เป่าปี่ ไปอู้มันกะ ก็เดี๋ยวว่ามีเต้าใดเอาหมด ก็เดี๋ยวอย่างวันนั้นนั่น อันไอ้บูมมาเปิ้นถามหวยกัน เปิ้นเอามาหื้อได้เอาแต๊น่ะ ไปบอกเน่อ วันนี้ได้ทวงตังค์ก้าหวยอยู่นะ เออ บ่ถ้าอู้เตื้อเรื่องเนี่ย จบเรื่องหวย จบข่าวฝากประกาศ ก็อายุได้ 28 มาไขว้กับปี้น้องเหนือใต้ไปตี้ไหว้ตี้สา จะตาละตันได้เกิดมาตรงกับเดือน 10 ก็ปี๋จอดังอั้น สำมาแรม 8 ค่ำวันศีล บ่มีมลทินละอะหยังสักอย่าง เดือนเกี้ยง 8 ค่ำ ซ้ำมาตรงกับปี๋จอ เจ้า ปี๋จอนี่คือ อ๋อ ปี๋จ๊างอะกะ บ่ใจ้ใหญ่ ฮะ ปี๋จอปี๋หมา อ๋อ ปี๋สุนัขอะ ปี๋จอก็หรือว่าปี๋หมา อันตี้ละไปไหว้ไปสา พระธาตุเกศแก้วอยู่ปายบุญคูหา สวรรค์มีค่าจื้อพระธาตุเกศแก้วอะ ปันพระธาตุประจ๋ำปี๋ คนใดปี๋จอหื้อได้ไหว้ก่อนแล้ว เจ้า ปี๋พระพุทธเจ้าเนี่ยน้องเอ๋ย สมองเกิดปี๋ละพระพุทธเจ้า กู้เฝ้าตึงว่าดีหลี ปายบ่ปอสะสมบารมี สร้างคุณงามความดี ตะเมื่อน้อย บิดามารดาบ่กิ๋นแหนง ก้อยจักก้อยแจ๋ง แบ่งไว้เรียบร้อย สำว่านิสัยต๋อนน้อย ก็ชอบฟังศีลนาฟังธรรม สวัสดีครับผม ต๋อนต้านยังน้อยได้ปฏิบัติ ได้เข้าวัดอยู่เป๋นประจ๋ำ อยู่ต๋ามศีลนะ กิ๋นต๋ามธรรม เข้าวัดฟังธรรมตังเมื่อน้อยนี้ ซ้ำว่าบ่หื้อได้มีปัญหา บิดามารดาบ่หื้อได้มีด่างพร้อย เจ้า โอ้ ลูกเป๋นคนดี ป้อแม่ก็มีสุขเนาะน้องเนาะ แลเนาะ เปิ้นตึงว่าลูกดีนี่เป๋นลูกของป้อแม่ กันว่ามีลูกแย่เป๋นลูกของกฎหมาย ป้อประพันธ์ดีอกดีใจ๋ ลูกฮักใส่ใจ๋เป๋นคนกล้าคนเก่งอะ น้ำป๋ายนี่เป๋นคนดี ต้านบ่เกยอวดต้า ละบ่เกยอวดเบ่งอะ เป๋นละอ่อนขี้เล่นเล่น ก็อยู่ในศีลธรรม โอ้ บ่ใจ้เล่นรถดำรถไถนี่เปิ้นเนาะ เออ เล่นในศีลในธรรม ปั้นพระเจ้าพ่อง อันนี้เปิ้นฮ้องว่าเล่นในศีลในธรรม กันถ้าเล่นอย่างอ้ายนี่เล่นบ่เหมือนเปิ้น เล่นหยัง บุบจักก้าเผาผี โอ้ เป๋นสัปเหร่อเลยเนี่ย ฝึกมา ป้อประพันธ์ดีใจ๋ตี้ได้มีลูกฮัก อะ ทรัพย์สมบัติลูกเต้าบ่หวัง ปี้น้องมีตวยกั๋นสามคนละเนาะ ปี้น้องจาวบ้าน ปี้น้องคนแรกตี้เกิดออกมา เสี้ยงละจีวาตั้งแต่อยู่ในครรภ์ จริง เปิ้นว่าต๋ายในต๊อง ลูกป้อประพันธ์เปิ้นตึงบ่เดือดร้อน มีสามปี้น้องตวยกั๋น สามปี้น้อง คนแรกซ้ำว่าอยู่ในครรภ์ เจ้า บ่ตันหันนะก็โลกตังนอก เปิ้นว่าบิดามารดา อู้ออกมาก็จ๋นปอบอก ซ้ำว่าบ่หันโลกตังนอก คนแรกซ้ำต๋ายในครรภ์ ครับ คนเมืองเฮาต๋ายในต๊องนะ หลอดไปเนาะ ลูกหลอดไป เปิ้นว่ามีสามคนปี้น้อง ตี้เกิดร่วมต๊องเดียวกั๋น คนตี้สองจะถามอ้ายสุวรรณ จื้อเสียงเรียงนามอู้หื้อถูกต้อง เปิ้นว่าตึงญิงตึงจายเป๋นใผ คนใดตี้เกิดร่วมต๊อง คนตี้สองนี่เป๋นผู้หญิง อ๋อ ผู้หญิงเหรอ เออ เป๋นแม่ญิง อันนั้นหมอ ก็ว่าคนตี้นึ่งมันแล้วก็หลอด ตึงบ่จ้างบอกลูกคนแรกต๋าย คนตี้สองนี้บ่ใจ้ใผไหน เป๋นอี่นายสุวิมลดังเอี้ย อันนี้ถือว่าเป๋นปี้สาว สุวิมลใจมูลคนนี้ ฐานะละเจ้าได้เป๋นปี้ คนตี้สามก็คือยาวิชัย คนตี้สามคือท่านครูบา ท่านพระครูบาเนี่ยน้องเอ๋ย อันว่าคนตี้ สามคือพระยาวิชัย หรือสมัยฮ้องตะว่านัทชัย นัทชัย ชัยมุนนอนาย คนตี้สามก็ได้เป๋นลูกเต้า สืบแต่เก๊าแต่ป๋าย คนแรกได้ต๋ายมาเดิมอ่อนก่อนเก่า จิ่มครูบาเลยต่อต๋าย คนแรกได้ต๋ายมาเดิมอ่อนก่อน ครูบาเจ้าเป๋นคนตี้สาม เป๋นลูกของป้อประพันธ์ กับตึงคุณแม่ทอง สำว่าบิดามารดาเปิ้นเกิดลูกมาตึงบ่หื้อได้อิด ลูกของคุณแม่ทองทิพย์ตึงบ่หื้อได้อิดนาซอ ครับ โอ้ เลี้ยงอย่างดีเนาะ บ่หื้อได้ตุ๊กข์ก็แล้วกั๋นเต๊อะ มีอะหยังหื้อสุวรรณได้ว่า เปิ้นว่ามืดฟ้ามันจักมาตวยฝนนะ มีปี้น้องตวยกั๋นนะสามคนนะ ป้อแก่นะต๋ามนนะ บอกมาเต๊อะเจ้า ก่อนตี้จะได้เข้าวัดเข้าวา เป๋นอย่างใดกาเดิมอ่อนก่อนเก่า โอ้ ก่อนตี้จะได้บวชเนาะ บ่าเดี่ยวนี้ใหญ่มาแล้วเนาะน้องเนาะ เจ้า แลเนาะ บอกของเจ้าได้เกิดแล้วเจ้าละก็ใหญ่ อายุตวยต๋ายเป๋นขวบเป๋นปี เกิดเต๊อะละมาต๋อนหัวที ความฮู้บ่มีต้องศึกษาเหียก่อน เฮียน ป.1 ป.2 ป.3 ป.4 ป.5 ป.6 เหียก่อน ได้ศึกษาไปนาน้อง คนเฮานี่ต้องจ้างฮ่ำเฮียน อ๋อ ต้องไปเฮียนก่อน เฮียนก่อน ถ้าบ่เฮียนได้ใด มันเป๋นภาคบังคับ เจ้าโลกมาบวชเลยก็ได้อีก ก๋านศึกษาของประเทศไทยบังคับ ละอ่อนอันนับต้องฝึกอ่านฝึกเขียน เมื่อตั้งต้นมาต้องได้อ่านได้เขียน ต้องได้ฮ่ำเฮียนก็เป๋นจั๊นดังอั้น รัวน้อยๆ ก็เข้าจั๊นอนุบาล ขลำยันบ่าเฮียนต้องไปเฮียนโรงนั้น เพราะว่าอ่าน เขาต้องส่งนี่ โอ้ ถ้าขลำยันไปเฮียนอนุบาลได้อย่างใด ต้องอย่าง สภาพเป๋นละอ่อนน้อยๆ ป้อแม่ได้ส่งเฮียนศึกษา เปิ้นว่ากฎหมายมีมา ต้องได้ศึกษาเข้าอนุบาลก่อน เปิ้นว่าถ้าบ่มีปัญหา กอไก่กอกาศึกษาจ๋นพร้อม ยามเมื่อได้เป๋นละอ่อนนา ท่านนาก็ได้พร้อมเฮียน แม่น ต้องเฮียนก่อน เจ้า เฒ่าแล้วไปเฮียนมันนานจ๋ำ บ่ได้เหมาะ ความจ๋ำฝืด เปิ้นว่าเป๋นลูกเป๋นเต้า ป้อแม่เจ้าฝึกอ่านฝึกเขียนนะ เมื่อเป๋นละอ่อนจ๋ำเป๋นนะได้เฮียน จะบอกหื้อตั๋วกู้ข้าง ส่งลูกเต้าเข้าไปศึกษา ถ้าจบออกมาจะมีปัญญาจ้วยกำ จบออกมาจะมีปัญญาแน่นอน เฮียนไว้อย่าก่อน เจ้า แลเนาะ ก็คนเฮาเปิ้นตึงบอกไว้ก้า ฮู้ไว้ใช่ว่าใส่บ่าแบกหาม ก๋านศึกษามันต้องนำ ครูบาต๋อนละอ่อนนี้ได้เฮียนหลายอย่าง ตึงละบ่ว่าตั๋วเมืองตั๋วไทย อ่านอันใดก็ตึงอ่านตังนั้น ศึกษาพระติปกูลมูลยัน เมื่อสมัยนั้นก็ต๋อนเป๋นนักเรียน ตั๋วเมืองก็เฮียน ตั๋วเมืองก็เฮียนไป แล้วเปิ้นเฮียนอย่างใด ตั๋วเมืองเปิ้นอ่านอย่างใด โอ้ ก็ตั๋วเมืองตั๋วไทย กะขะกะขะงะ จะชะ จะชะยะ ละตะ ละทะ ละงะ ละแงะ ละโงะ ละแงะ บ่มีก้า สุวรรณ บ่มีก้า บ่มีก้า มันเป๋นแผวละงะละโงะ ปุ้นถ้าบ่มีตั๋วเมืองอะ ละงะละแงะ ก็ไอ้สุวรรณบอกตะกี้ ฮะ ตั๋วเมืองนี่ครูบาเปิ้นเฮียนตั้งแต่น้อยๆ ครูบาเฮียนหมดอะก้า แล้วอ้ายจะได้ว่าฮู้ โอ้ อ้ายก็เฮียนมาหน่อย เปิ้นว่าอ้ายก็เฮียน กะขะกะขะงะ เจ้า จะชะจะชะยะ เจ้า ละตะละทะละงะละแงะ งอแดะแกะละแงะ อู้ อี้ถ้าบ่ใจ้แล้วก็เป๋นบัดซีดของใผนี่ ปู่ปันดอนแก้วเหียก้า อะ กะขะกะขะงะนี่เฮียนได้ก้า ใผก็ว่านะ มันได้หมดอะ อ๋อ กะขะกะขะงะ จะสาจั่งซอมีลอ อ๋อ มีก้า กะขะกะขะงะ กังกากังกะ เป๋นคาถาเป่าต๋า อ๋อ กำไหนอ้ายเธอมีหน่อย อ๋อ นั่นมันเป๋นกำของจ้างซอ ถ้ากำตี้ครูบาเปิ้นเฮียนภาษาบาลีก็มีแหม โอ้ ยัง อันนั้นอ้ายบ่จ้าง อ้ายบ่จ้าง อ้ายบ่จ้าง อ้ายบ่ได้ อ้ายบ่ได้ อ้ายนี่เป๋นละอ่อนนี่ อ้ายอู้ซื่อๆ เด้อ อ้ายบ่หยาบปึก เอาเปิ้นเฮียนนี่บ่เฮียนอะ อะหยังอะ มันลึกมันหลืน มันบ่ใค่หุมเฮียนนะ อั้นบ่ได้เป๋นจ้างซอว่ะ อ๋อ นาตีได้เป๋นครูบาหยังเปิ้นล่ะ ไอ้ตระกูลมาเป๋นจ้างซอนี่ ไอ้ตระกูลลึกล้อๆ เนาะ แบบว่าอันก๋านเจ้าบ่ใจ้ลึกอย่างอ้ายลูก เออ สูก็ลึกในเหมือนกั๋นเนาะ ธัมโมสังโฆ บ่ลึกในใดออกบ้านมาเมื่อ 15 ละ เสาะว่าหากิ๋นนู่นเนาะ เออ เนี่ย อันออกตั้งเมื่อ 15 นั้นบ่ว่ามันเนาะ มันลึกในนะ เมื่อเป๋นละอ่อนเนี่ยเนาะ เด็กเอ๋ย เด็กดีต้องมีหน้าตี้ 10 อย่างด้วยกั๋น หนึ่ง รับเจ๊าลูกควาย สอง กิ๋นข้าวงายแล้วแอ่ว อย่าไปได้หักเรื่องสักอย่างเลยเนาะ เปิ้นว่า โอ้ เด็กเอ๋ย เด็กดีต้องมีหน้าตี้ 10 อย่างด้วยกั๋น หนึ่ง รักษาศาสนา หนึ่ง นับถือศาสนา สอง รักษาคำมั่น เปิ้นบอกคำมั่นคำเมินอย่างอะ บ่าเดี่ยวนี้โฮงทานเนาะน้องเด้อ เจ้าอย่ามาเมาหัว เปิดเลยเลยโฮงทาน เฮาบ่จ้างห้ามมาไหน เพราะว่าเปิ้นมาวางปุ๊บก็เสี้ยง โอ้ย เมาหัว เปิ้นมาวางปุ๊บก็เสี้ยง คนหลายแต๊นะครับ เจ้า เพราะฉะนั้นแล้วโฮงทานวันนี้นี่มากั๋นหลาย บ่ากองวางปุ๊บก็เสี้ยง วางปุ๊บก็เสี้ยง เสี้ยง บ่ากองเสี้ยงแล้วเจ้าใหม่มาลงต่อ เอามาแหม เพราะว่าวันนี้เวียนวนกั๋นมาเรื่อยๆ เพราะฉะนั้นนะพี่น้อง วันนี้คะแนนมีต๊องใส่เต๊อะ อ๋อ วันนี้เอาต๊องมาใส่อย่างเดียวก็ปอ เจ้า ถุงแซ่วๆ บ่ต้องเอามาตั๋ว ทำไม โอ้ แบ่งคนอื่นกั๋น ตังหลังเปิ้นมานักอยู่หรอก อ้าย เปิ้นกิ๋นวันนี้ อ๋อ กิ๋นหื้ออิ่ม ดีกับตาเพ่ได้ถุงแซ่วๆ อี้ บ้านกูกระสอบกั๋นแล้ว อันนั้นมันดอนแก้ว มันหลายหนองฟาน แม่ๆ กั๋นฮะ ถ้าเป๋นตังบ้านอี่พิมพาเจ้าไม้กั๋น ยัง รถพ่วงเอาเลย เอาไปขายต่อกะ บ่ใจ้หรอก บ้านพิมพา เอาเก็บใส่ช่อฟีดไว้กะ โอ้ จะไปว่า เอาใหม่ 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 บ่ไปเถิงไหนเลยเฮ้ย บ่าเดี่ยวนี้ซอตั้งแต่เจ๊ามาตึ๊กกั๋นเลย อย่าบวชอยู่อะ ยังบ่ได้บวชเลยฮะ เพราะโกงไปนอกเรื่อง เอาว่าเปลี่ยนทำนอง ทำนองละไม้บ่เป๋นไร อันเนี้ยมา มันไหลเหลืออัน มันไหลเหลือเครือผักปังเลย เอาเปลี่ยนทำนองดีกว่า เสียง เสียง เสียงฟ้าฮ้อง ลอนตี้มันดังก้องมาพร้อม และหาฝูง มันยังบ่ดังบ่ดังเต้าจื้อเสียงของคน ตี้จักสืบดำรงคงต่อวันและไปนาน หากแม้นตั๋วตายเป๋นผี จื้อเสียงดังดีโลกหล้า ดังกว่าเสียงฟ้า เสียงลม 10 เหล่า 20 เหล่าบ่เต้าเหล่าเดียนเคียง 10 เสียง 20 เสียงบ่เต้าเสียงแมงวัน 10 วัน 20 วันละบ่เต้าวันนี้นั้น วันพญาเจ้าจ๊าง อย่านั่งเต้นคำเลือง เป๋นวันพระเวสสันตระ ต้านจะเสด็จกลับเข้าสู่เมืองเนือง แม่เนืองได้รุ่งเรืองอย่างวัดเฮาเนือง เจ้า วันไหนก็บ่เต้าวันนี้สักวันละไอ้น้อง เมื่อศรัทธาปี้น้องมากั๋นหลงหลาย ตึงญิงตึงจาย ก้อยเบิ่งก้อยเงือ อำเภอจอมตองคนนักปะเลอ พดไปแผ่วเขตอำเภอฮอดนะ นางเนียงขึ้นไปหลายดอย พดแม่เฉลียง มากั๋นเวียนเลี้ยงกั๋นเต็มตี้ สละเวลาแต่งดาอุดหนุน จะขอขอบคุณนักบุญหลายหลาย โอ้ วันนี้เสริมโรงทานเนาะ ขอบคุณนะครับผม มีกิ๋นนะมีตานนะวงวาน จุ้ยก็มา 10 20 เจ้า มานับปันได้สัน ได้มาร่วมเป๋นเจ้าภาพก็ หลั่งไหลจุ้ยงานครูบาเอ๋ย ท่านแน่ปี้น้องศรัทธาหลายๆ มาตึงหมู่ กราบขอบคุณนะครับน้องๆ นะครับ ชรด เออ ชรด อ๋อ รด รด ชรบ ชรบ นั่นเกิดรถปุ้น เออ ชรบ เกิดรถ ขอบคุณน้องๆ มี รอดอ แถวนักเรียน รอดอ มีจ้างซอมาจ๋ามาอู้ ขอบคุณแถวท่านผู้รู้ คุณลุงคุณปู่ตั้งใจมาร่วม ในงานป๋ายบ่ปอมีแผวโรงงาน ประวัติรายก๋านก็จ๋ำเป๋นได้ ก่อนตี้จะได้มาบวชเป๋นตน เธอเอามงคลติดตนก่อนนะ ได้ปฏิบัติดีละสืบต้นดังอั้นนะ ก่อนต้านจะเป๋นตน นึ่ง รักษาอันศีล บ่มีมลทินละติดตั๋วติดองค์นน แม่นาฝึกภาวนา เอามาเป๋นยอด เจ้า เมื่อน้อยๆ นี้รักษาศีลแล้วนะ อย่างนึ่งเริ่มรักษาศีล บ่หื้อมลทินมันมาปุมมาขอด ภาวนาละหื้อได้เป๋นยอด หวังบรรลุกึ๊ดใจ๋ไว้ก่อน ในน้ำขนาดเป๋นละอ่อนฮ้องสวดเป๋นประจ๋ำ ก่อนตี้ต้านจะได้มาเข้าบวช อยู่ต๋ามศีล กิ๋นต๋ามธรรม ปั้นจีนำแต่เก่า ฝึกจิตฝึกใจ๋ ก่อนจะเข้ามาบวช โอ้ย แปลว่าเตรียมพร้อมตั้งแต่น้อยๆ ละอีเต๊อะ ฝึกจิตฝึกใจ๋บ่หื้อหมองหม่นเศร้า ครูบาเจ้าตึงดีนักหนา เมื่อเป๋นละอ่อนน้อยๆ ยังตั้งใจ๋เฮียนภาวนาเอ่ย ท่านนายฝึกจิตฝึกใจ๋หื้อใสสะอาด อยู่ต๋ามศีลกิ๋นต๋ามคันลอง บ่มีความมัวหมองเป๋นเด็ดเป๋นขาด ป้อนว่าต๋นใสสะอาด บ่สร้างความลำบากศรัทธาน้อง แต่ก่อนจะมาเป๋นต๋นครูบา ได้บรรพชาเมื่อใดไอ้บ่าว ตั๋วพร้อมก๋ายพร้อม เลยขอสายใจ๋ แม่ฮักอี่นายขอบวชจิมเต๊อะ เจ้า จะได้บวช โอ้ แม่ แม่ ผมใค่บวช ผมขอบวชได้ก่อ แม่ก็บอกว่าเอาเต๊อะ เอาเต๊อะ อาชีพอื่นมีปะเลอะ ลูกกึ๊ดแล้วหา ยังว่าละใค่บวชเป๋นตุ๊ หวังบรรลุอันปัญญานา เจ้าแม่นา จิตใจ๋ศรัทธา ลูกกาใค่บวช แม่ว่าลูกฮ่ำเฮียนมา ยังไปเป๋นครูเป๋นหมอบ่ดีว่ะ เป๋นว่าใจ๋พร้อมจิตใจ๋ ตั้งอกตั้งใจ๋อยู่ในละก็สวด ภายในก็ป๋นดีอ้างอวด บวชก็บวชเลยขอป้อขอแม่ นายนำละก็ไปขอป้อขอแม่ก่อนหลัง ลูกจะขอป้อแม่มาบวช โกนคิ้วโกนหนวดจะได้บรรพชา บอกบิดามารดารับรู้ ถ้าป้อถ้าแม่บ่อนุญาต บ่มีสิทธิ์จะบวชเป๋นต๋นได้ พุทธบัญญัติได้กล่าวไว้ ถ้าป้อแม่บ่ซอบบ่สน ลูกบ่ได้อยู่ในศาสนา เปิ้นว่าฝึกใจ๋ฝึกจิต จะได้อุทิศหื้อพระศาสดาเอ่ย ถ้านาบิดามารดาเปิ้นก็อ้างก็อวด ครับ ป้อแม่เปิ้นก็ว่า เอาเต๊อะ ถ้าบ่าล่ากึ๊ดใจ๋ดีแล้วก็บวชก็ต๋ามใจ๋ลูกเต๊อะ ป้อแม่สองคนน่ะเปิ้นก็ได้ตวยใจ๋ ลูกป้อจายเลื่อมใสใค่บวช ต้องลงปงใจ๋โกนคิ้วโกนหนวด จะได้บวชสืบศาสนาต่อ นอน ขอหื้อลูกเขาตั้งใจ๋ปฏิบัติไป อย่าหื้อได้ขาด ก็ในปี๋ พ.ศ. 2552 ได้ห่มจีวรต๋อนนั้น เจ้า เงาะ ได้เอาผ้ามาปกก๋าย เปลี่ยนชุดละน้องเอ๋ย ห่มจีวรรักษาศีลมั่นนะ แป๋งใจ๋ตั้งละเถิงบ่หวั่นละบ่ไหว จะอู้เถิงป้อประพันธ์ กับแม่ทองทิพย์ก็ดีใจ๋กับใจ๋นาย เจ้าแม่นาย ลูกเป๋นป้อจาย ดีใจ๋ได้บวช บวชก่อนเนาะ บวชหื้อป้อหื้อแม่ เจ้า ป้อแม่ก็ดีใจ๋ ซ้ำมาตรงวันงามวันตี้ 16 ฝนน่ะก็ตก เพราะว่าเป๋นเดือนแปด ตั้งอกตั้งใจ๋เอาพระธรรมมาเวท บวชเมื่อเดือนแปดตะก่อน ในน้ำ 16 พฤษภาปี๋ 52 แถมกำ ตี้ยังวัดห้วยม่วงใหม่ 16 พฤษภา 2552 บ่มีความได้มองดังพ่อ ครับ ปี๋นั้นฝนก็ตก น้องเอ๋ย มันเป๋นฤดูฝนแล้วกั๋นเนาะ เดือนแปดเดือนเก้า เต็มอกเต็มใจ๋ตั้งตั๋วลูกน้อย ป้อแม่เปิ้นก็ตึงตวยใจ๋ เปิ้นว่าบิดามารดา ตึงซอบตึงสู้ป้อจายเอ๋ย ท่านนายเปิ้นจะบวชตี้ไหนหาจายอายปี้ อ๋อ จะมาเป๋นตุ๊เจ้า เจ้า จะมาเป๋นเณรน้อย เณรใหม่ ตกลงปลงใจ๋จะอยู่วัดอยู่วา จะได้สืบศาสนาดังอี้ เถิงบอกว่าศรัทธาน้องปี้ ตี้นี้เปิ้นก็ตึงได้อวด ญิงจาย จะได้เป๋นต๋นไปในสืบร่มโพธิ์ร่มไทรหื้อญิงจายน้องปี้ ณ ห้วยม่วงใหม่แต่เก๊าแต่หลัง กำหัวองค์คำบวชยังตี้นี้ ตี้เนี้ยจ้ะ ตี้เนี้ย สถานตี้เนี้ยน้องเอ๋ย พระครูปัญญาธิราชต๋นดี กระรือฮ้องว่าครูบาคำกอง โชติปัญญา โชติปัญโญ ได้เป๋นร่มโพธิ์เป๋นกระดานทองนอน แม่นอนก็ครูบาคำกอง ได้กำหัวบวช เป๋นพระอุปัชฌาย์เนาะ ก็เป๋นเจ้าคณะละตำบลแม่สอย ได้เห็นท่าจะบวชนะ สมควรปูนดีอ้างดีอวด ต้านละก็บวชเป๋นเณรองค์ใหม่ นายนำละมาบวชอยู่วัดปฏิบัติต๋ามครูบาอาจ๋ารย์ตี้ได้สอนได้สั่ง ครูบาคำกองโชติปัญโญ จะตั้งนะโมโยโสกราบ กราบบวชตี้เนี้ย ครูบาคำกองเป๋นต๋นเอาบวช เป๋นต๋นไปในบ่มีความเดือดร้อน กู้ทองอ้ายบ่อู้แม่จ๋า ซ้ำว่าเปิ้นกำหัวบวชเป๋นตี้อ้างตี้อวด พระอุปัชฌาย์เอ๋ย ท่านแน่บวชหื้อครูบาแต่เดิมแต่ก่อน ครับผม ก็นับว่าพระอุปัชฌาย์ต๋นแรกได้ถือว่าเป๋นต๋นสำคัญเนอะ ได้เอาเฮาเข้าสู่ร่มผ้าเหลือง อยู่ต๋ามศีลนากิ๋นต๋ามธรรมปฏิบัติ ก็ถูกต้องมาอยู่ตังใน ใผบ่ได้เดือดร้อน ตั๋วน้องจะถามพี่ที แต่ข้าบวชอยู่วัดได้เมินก็ 50 อี่ป้อจันตาจักถามจักกา ได้อยู่หลายปี๋จ๋นเวลาสมควร อย่าเป๊กปอยหลวงมันเปิงเจ้นลำ เป๊ก เป๊กนี่คือหยัง โอ้ เป๊กนี่ก็คือจะเป๊ก โอ้ เป๊กนี่คือหยังวะ จะอุปสมบทละเนาะปี้น้องจาวบ้าน เป๊กคือหยังอ้ายเล่าเป๋นใค่ บวชแล้วอายุเจ้าบ่ 21 เจ้ายังเป๋นเณรปฏิบัติตังใน บ่กองอายุครบ 21 แล้วนาย เป๋นพระแล้วต้องได้เป๊กได้บวช บ่เป๊กบ่ได้หวา บ่ได้ โอ้ เฒ่าไปแล้ว บ่กองอายุตันละมาเติมพรรษา ประวัติล้านนาเจ้าได้โกนคิ้วหนวด กำนั้นเจ้าก็เป๊กแล้วบวชนะ มาตรง 2558 นะ นายนำ เดือนพฤศจิกาแถมกำละวันตี้ 23 258 เปิ้นว่าเดือนพฤศจิกา ปี้น้องศรัทธาจะชัยโยสา ได้ 7 ปี๋ เจ้า ตั้งแต่จบ ป.6 มาก็บวช จะได้เป๊กก็เป๋นตั๋วเจ้าละ ปี้น้องบ้านเฮาปะตึงว่าดีหลาย ซ้ำว่าจะอุปสมบทเปิ้นแม่กั๋นหมดศรัทธายิ่งใจ๋เอ๋ย ท่านนายเข้าวัดหลั่งไหลทำบุญบ่ขาด ครับ ต๋อนนั้นนี่ โอ้ เมื่อปี๋ 58 ต๋อนเป๊กนี่งานใหญ่ขนาด เจ้า ใหญ่อย่างปอยหลวงเนี่ย วันตี้ 23 พฤศจิกา บอกศรัทธาละปี้น้องโยมญา าติปี้น้องตังหลายร่วมกั๋นบ่ขาด เปิ้นซ้ำละจะได้ตุ๊ใหม่ แต่ก้าบอกมาเต๊อะเจ้ากู้ กะลาเป๊กตี้ไหนก้า ลองอู้ลองกล่าว ก็มีหลวงปู่ทองเป๋นพระอุปัชฌาย์ เตวดาพระพายดอกไม้ เจ้า พระธรรม พระธรรมคลังจารย์ หลวงปู่ทองเนาะไอ้เนาะ ตี้ยังจอมตอง จอมตองเจียงใหม่ ใต้จะไปหาเหนือ ตี้วัดจอมตอง ละหัวใจ๋เจ้ามอนศรัทธาเหลือเฟือ เหนือ เจ้าแม่เหนือ จ้วยกั๋นกอบเกื้อพระศาสนากร วัดพระธาตุศรีจอมตอง ตังเหนือเนี่ย ก็ในวันตี้ 23 หลวงปู่ทองเป๋นต๋นกำบวช ต๋นเดียวมีพระกู้สวด โปนดีอ้างอวกแหมสององค์ตัน ใผล้ำเหลือเจ้า นะ นายนำละหื้อน้องพัชรีละก้อยเล่าไขปัน กรรมวาจาจารย์เป๋นใผก็ลองบอก มีพระสุวรรณเมธี น้องพัชรีจะกล่าวต๋ามนั้น โอ้ พระอาจารย์นักเทศน์ชื่อดัง พระสุวรรณเมธี เจ้า เฮาเป๋นจ้างซอมานั่งก๋างเฮือน ต๋อนนั้นละจะบอกนักหนา มีพระสุวรรณเมธีต๋ามตี้อ้ายปี้สุวรรณถามมาเอ่ย ท่านนั้นเป๋นพระกรรมวาจารย์อ้ายบ่าว กรรมวาจาจารย์ เนาะ กรรมวาจาจารย์ พระสุวรรณเมธี เจ้า แหมมาต๋นนึ่งละจะบอกป้อใจ๋ ก้อยบรรยายเน่อตั๋วปี้เจ้า เวลาบ่ใจ้หาเจ้า สองคนเฮาจ๋ำเป๋นได้ ความจริงอะ มีพระมหาเทวิน ตั๋วแม่ญิงอะว่ามีแหมต๋นนึ่ง ก็เป๋นพระอนุสาวนาจารย์ ปฏิบัติต๋ามครรลองแบบเก่า เจ้า สามต๋นต้องมีเนาะน้องเนาะ ต๋นเดียวก็บ่ได้เนาะ บ่ได้เป๊ก พระอุปัชฌาย์ละเป๋นต๋นหล่อเบา ตุ๊เจ้าละจะมาหลายต๋น ต๋นตี้สองพระกรรมวาจาจารย์ ต๋นตี้สามนี้ยังมีแถมองค์อนุสาวนาจารย์ นี่มาแถมต๋น รวมสามองค์ปอยเป๊กตุ๊ใหม่ เจ้า ได้เป๋นตุ๊เจ้าในวันนะน้องเอ๋ย 23 วันตี้ 23 เดือนพฤศจิกา 2558 มาได้ แล้วก็ยังได้ฉายาใหม่ ปุญญชโยองค์ตันนะ นางนุ่น ปุญญชโยเป๋นผู้สั่งสมซึ่งบุญ เนื้อนาบุญนี้เอาบุญมาเกิด แปลว่าผู้สั่งก็สมซึ่งบุญ มันล้มลายหายสูญเมื่อลุนบุญนี้ ผู้สั่งสมซึ่งบุญ ได้เอาบุญลงมายังเมืองมนุษย์ ได้ยินและได้ธรรมแล้วก็มาเต็มตี้ เป๋นต๋นแล้วก็ดีนักแน่ อยู่ต๋ามศีลกิ๋นต๋ามครรลอง บ่สร้างความมัวหมองหื้อปี้น้องศรัทธาเอ๋ย ท่านแน่ท่านสร้างวัดสร้างวาและพัฒนาเหลือเก่า แม่นน้องเจ้า โอ้ ได้เป๋นตุ๊ละพัฒนากำหน่อยกำหน่อย สร้างเมื่อเป๋นเณร แม่ก็อายุท่านได้ 20 ปลาย แม่นก็สุวรรณกู้เฝ้า เป๋นตี้ฮักของคนแก่คนเฒ่า บ้านเฮายังหลั่งไหลไหว้กราบ ทำบุญเป๋นต้นไปในบรรล้มลายหายสูญนา สะสมบุญก็ได้สืบต่อ สร้างบุญต่อบุญ สร้างหนุนต่อไป 14 เนาะนาย แป๋งไว้กว่าหลายหลัง เจ้า อายุ 14 ก็สร้างแล้วนะ สร้างแล้วนะ โอ้โห 14 นี่อายุยังอยู่ เลขขี้เป๊ะเออ อายุ 14 ละเป๋นตี้มันละว่าแป๋งใจ๋ตั้งละก็สร้างกึ๊ดแป๋ง อายุเจ้าได้ 14 ห้องก็มีคนประมาทดูแควนเน่ง เจ้าแม่เน่งละไอ้น้อย ไอ้แดงละใค่แป๋งหยังเปิ้นเหรอ อ๋อ อายุน้อยลงไปก่ะละ เออเหรอ บางคนก็ว่านะ เจ้า อายุ 14 ว่าเริ่มสร้างสมบุญ สนับสนุนละเอาบุญเป๋นตี้พึ่ง อันนี้บ่ไปตังอื่น สร้างหื้อพลิกฟื้นแหมใหม่ นายนำละอายุ 14 เริ่มสร้างแหมกำ มีอะหยังฮ่ำไปจ๋นไขว่ บ่ากองอายุได้ 14 ปี๋ สร้างบารมีความดีต๋อนนั้น โอ้ เป๋นว่าตั้งแต่บวชปุ๊บ เจ้า ก็สร้างปั๊บ นี่แหละเนาะ บ่ากองได้บวชก็ดังอั้นนะ สุวรรณว่าสร้างนำ บ่ากองอายุ 14 ปี๋ สะสมบารมีก็ต้องมีกา เอ่ย ท่านแนนท่านได้ก่อสร้างก็มีนักอยู่ ครับ ด้วยจิตด้วยใจ๋ ตี้ โอ้ เป๋นคนเป๋นต๋นตี้สุขุมเนาะน้องเนาะ รูปปั้นรูปเหมือนครูบาเจ้าศรีวิชัย บ่ใจ้นายน้องเขาเก่งอู ปี้น้องตังหลายเปิ้นก็ฮู้ บางพ่องยังได้ดูได้ผ่อ ครับ ขออู้เอ่ยประวัติก๋านสร้างครูบากั๋นเนาะ เพราะว่าท่านสร้างนักสร้างหลาย สุวรรณป้อจายไอ้เขาก้อย ปาง ปา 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 อยู่ในน้ำ ลองไปถามปี้น้องจาวบ้าน มันมีตึงป่าริม และป่าฟ้า แล้วปา ปา ปา ปาตั๋วน้อยๆ ตี้ลอยอยู่ก๋างต้งและก๋างนา ลองมาถามปี้น้องศรัทธา เอาอาเปิ้นว่าป่าซิวเขา ป่า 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 ตี้อยู่กู้กับครูบามาแต่ต้นแต่เก๊า ปี้น้องแก่เฒ่าเปิ้นว่าป่า สาธุ บารมีครูบา สร้างเอาไว้ ปี้น้องก่อยฟังเนาะ เจ้า สร้างตั๊ดบ้านใผ แป๋งตั๊ดบ้านใผ ก็ลองฟังก่อย ก้อยฟังละปี้น้องตังหลาย ตังญิงตังจาย น้อยใหญ่ บ่ว่าตกเหนือ ออกใต้ว่าห้วยม่วงใหม่ ก็ดีละบ่ว่าจอมตอง แม่สอยคนใหญ่ละอ่อนน้อย สาวจีบ่ว่าป้อฮ้าง ก็ดีวัดว่าเฮามีมาก่อน ปัญหาบ่มีปัญหายามครูบาตั้งเป๋นละอ่อน เปิ้นก็ได้กึ๊ดใจ๋พร้อมจะเริ่มสร้างวัดนา สังอายุต้านได้ 14 น้องปี้กั๋วก็มีปัญหา ต๋อนนั้นสร้างตั้งรูปเหมือนครูบา ปี้น้องศรัทธาปากั๋นมาผ่อ เริ่มสร้างศาลา เริ่มสร้างรูปเหมือนนะ เป๋นสะเทินเอิ้นบอก ศรัทธาตังในตังนอก ต๋อนตี้ยังเป๋นขโยมมีจิตมีใจ๋ ตั้งมั่นบวชในศีลธรรม พระสงฆ์ต๋อนนั้นยังเป๋นขโยมละอายุยังได้ 14 เปิ้นว่าตกลงปลงใจ๋จะเป๋นต๋นไปในแล้วปี้ สร้างเมื่อเป๋นขโยม จะสร้างก็มาตี้นี่อายุ 14 บ่ได้บอกหื้อป้อแม่สองเจ้า เพราะลูกนั้นน่ะตกลงปลงใจ๋จะได้สร้างวัด ต่อไปมีหั้นมากมายก้อยบอก บ่กองว่าเจ้าได้เป๋นนาต๋นละศรัทธาผู้คนเป๋นก้มๆ หมอบๆ ต่างคนต่างเอิ้นบอกอะหยังเหมือนเจ้าต๋น ครูบากำนั้นต้านก็ได้สร้างไว้มณฑปเกี้ยว ไหว้สาก็เป๋นมณฑปบุรพาจารย์สร้างมา เตวดาหนุนจ้วย เปิ้นว่าบ่มีปัญหา อายุ 15 ก็ดีแล้วด้วย เปิ้นว่าเตวดาได้จ้วยก็ได้เริ่มสร้าง ต่อไปสร้างแถวลานพระพุทธ อันมีตึงบ่เหมือนใผ เปิ้นว่าจ้วยสร้างต่อไป งบประมาณจัดหลายนัก ก็ต๋นครูบานี้มีความเลื่อมใส หัวใจ๋ละตังในคงอยู่ ไหว้สามอันหลวงปู่ซึ่งเป๋นต๋นพระ ครูบาเจ้าอภิชัยขาวปี สร้างไว้ดีกำศาสนา ได้ปรับปรุงตี้วัดตี้วาแล้วก็ยังได้สร้างต่อ เปิ้นบ่มีปัญหา อยู่วัดอยู่วาพัฒนาแล้ว ท่านจะได้สร้างสืบต่อบำรุงตี้วัดนา ตี้วัดไปบ่ปอเป๋นประธาน เปิ้นว่าก็ได้ป่อยปลา ป่อยปลา เปิ้นว่าความดีมีมา ท่านได้ป่อยปลาแหมอยู่ บ่กองอายุละได้ 16 ปี๋ 2553 ข้าจะได้กล่าวอู้ ห้องน้ำมันบ่มีอยู่ ครูบาเลยกึ๊ดสร้างขึ้นมา แล้วก็สร้างห้องน้ำอันใหม่ หื้อได้งามหูงามต๋า หื้อได้สะอาด น้องจ๋า เวลาใผไปมาสู่ เปิ้นว่าบ่มีปัญหา ครูบาท่านได้มาอยู่ พัฒนาคุณลุงคุณปู่ได้ปั้นรูปเหมือน ครูบาเปิ้นว่าเจ้าชัยวงศ์ บ่หื้อได้มีปัญหา อายุแค่ 15 แต่กาครูบาได้สร้างได้สืบ ก็ครูบาได้ปั้นนารูปเหมือนนะ ศรัทธาแล้วก็ยกมือสามนะ ก็ถือว่าดีขนาด ก็เป๋นรูปเหมือนสามครูบา นึ่งครูบาศรีวิชัย นำบุรณาไทย ไหว้สา ครูบาชัยยะวงศา ได้ปั้นขึ้นมาสานต่อ เปิ้นอยู่ว่ากับว่าบ่มีปัญหา ศรัทธาแม่ป้อ เพราะครูบาต้านได้สืบต่อ สร้างคุณงามความดี มอบอัฐิครูบา และเกศาครูบาขาวปี เปิ้นว่าสะสมบารมี และสร้างความดีต่อเนื่อง ก็มอบเกศาครูบาอันนี้กาไปตี้ไหว้กราบ สิ่งดีละตี้มีอำนาจยกฉัตรพระธาตุห้าดวง สำนักสงฆ์ทรงสุขอำเภอแม่วางละตึงใหญ่ตึงหลวง เวลาอันเหมาะสมเปิงควรยังสร้างแถวเจดีย์สุวาสเขต ปี้น้องเป๋นเจ้าศรัทธา ตวยก้นครูบาได้สังกาสังเกต สร้างเจดีย์สุวาสเขตก็ตี้อำเภอแม่วาง ถ้ำน้ำตกม่านฟ้า เป๋นตี้วิปัสสนากรรม เปิ้นว่าได้สร้างได้ทำถวายพระประจ๋ำวันนายแหมมาด้วย ก็ถวายพระประจ๋ำวันละศรัทธาปาหลังว่าสะสางล้างซ่วย ศรัทธาก็ได้ปากั๋นจ้วยอารามห้วยขนุน แถมกำในเขตแม่เตี้ยง จอมตองตึงบ่ได้หม่นหมอง ประจ๋ำบ่กองปี๋ 55 ต้านจะสร้างอะหยังนั่งนักกึ๊ดสร้างสานต่อ บ่กองอายุ 18 ปี๋ บุญบารมีตึงดีแต่น้อ แม่อู้สองหน้าแม่ป้อ ก็ต้านได้เป๋นประธาน สร้างพระเจ้าทรงเครื่องตี้วัดบัวนาค จะบอกเหมือนกำอำเภอแม่แตง จื้อเสียงก็จะดัง เปิ้นสร้างเปิ้นทำมาได้ต่อ ก็ยังละถวายโคมไฟปราสาทนะ ตึงละก็แม่และป้อ ได้มาจ้วยกั๋นองค์หอวัดแม่วางลุ่ม ก็ดีอำเภอเมืองลี้ลำปูน จ้วยก๊ำจ้วยหนุนจ๋น 19 ปี๋ ปี๋ 56 ก็ดีละจะสร้างอะหยังแถมกา อายุปานใด 10 คนแก่คนเฒ่าเปิ้นอู้สอง เปิ้นว่า ก็สร้างนักกา มีมา ตึงดีสร้างเตวบุตรพระชาใหญ่ฤกษ์ จะบอกตึงดีนักแน่ สร้างแถวตังพระแม่เปิ้นว่าก็ตังยิ่งใหญ่ พญาชมพู เจ้า และระฆังหลวง สมเปิงควรต้านก็สร้างมาได้ นั่งนะเบิกลางวัดใหม่ละหื้อสร้างขึ้นมา เข็มกำลับก็ว่าวัดนี้ก็ครูบาขาวปี๋ เกยสร้างเมินนานนานนำ ครูบานั่งนักเบิกลางแถมกำละหื้อได้เป๋นวัดมาใหม่ ไปบ่ปอถวายภาพครูบา ก็ตี้ก็วัดบ้านไร่ จะหื้อบอกปี้อำเภอดอยเต่า แต่เปิ้นว่าก็เสี้ยงหลายบาท ได้ถวายภาพนักแน่ ครูบาเจ้าอภิชัยแต่งกา เปิ้นว่าขาวปี๋อำเภอดอยเต่า ก็ในปี๋นี้ยังว่าได้ของดี ได้สารีริกธาตุของพระเจ้า จาก กทม. ต๋ามตี้ใค่เล่าวัดบวรนิเวศ กลับมาเอาไว้ตี้ยังวัดห้วยม่วงใหม่ ก็เป๋นตี้ไหว้ตี้สาของฝูงคนและเตวดาได้สารีริกธาตุ คนจะมาปบใส่คนไทย คนสมัยใจ๋จัดเด็ดขาด บ่กองได้ปรงสารีริกธาตุ ท่านก็ได้สร้าง ต่อไปอายุ 20 ปี๋ ขวบครบ 57 มาบรรจบบอกหื้อหลายๆ ท่านก็ได้สร้างมากมาย สร้างก็แผวศาลาป่า สร้างขึ้นละเอามาแหมหลัง ด้วยงบประมาณก็ตึง 8 ล้านบาท นักหนาเจ้าข้า ขนาดศาลา 120 แถมกำศาลา 125 สินไทยข้าได้ไขปัน 125 สินคำอภิชัยวงศาทางแต่ง มันบ่มีปัญหา ปี้น้องศรัทธาหลั่งได้มาเติมแพง แนมใจ๋เปิ้นตึงบ่แลงตันได้เติมแพง ครูบาได้สร้างก็แผวเจดีย์ วัดแม่สอยเป๋นนักเป๋นแม่ ร่วมสร้างหื้อปี้น้องศรัทธา เปิ้นยังหลั่งไหลมาร่วมบุญบ่ขาด และยังเป๋นประธานยกเจ้าฟ้าแถมกำ สำนักสงฆ์ห้วยฝางใหม่ ได้ละตั้งอกตั้งใจ๋ละถวายพระพุทธ แถมกำเป๋นพระพุทธรูปยกขาว แก้วนพรัตน์ เป๋นประจ๋ำ เอาไว้สร้างดีสร้างงามคู่กับวิหารจอมตองหนอ เปิ้นมาร่วมเป๋นเจ้าศรัทธา สร้างวิหารหื้อคุณแม่คุณป้อลองไปแอ่ว แต่หนอตี้บ้านศพลองแหมมา เมืองแม่แจ่มเปิ้นก็ยังได้สร้าง เป๋นประธานสร้างพระวิหารสากยมุนีจริงจัง ละสลีจอมคำแม่แจ่ม ก็อย่าไปนั่งนักแถมมากำ ก็ไปเถิงป้อเถิงแม่สำนักสงฆ์ห้วยสะแพทย์ ไก๋แต๊ต้านก็ไปจ้วยสร้าง แถมกำมา ได้ไปนั่งนักกึ๊ดสร้าง มีนักล้ำเจ้าข้านั้นนำ ไปสร้างดีงามแถววัดศพซอยตวยก๋า อายุได้ 21 ปี๋ บุญบารมีสมต๋าสมหน้า เป๋นประธานได้สร้างเต๊ก่าแผวก็ศูนย์เด็กเล็ก ก็โรงเรียนวัดแม่สอยเป๋นประธานสร้าง โรงอาหารหื้อละอ่อนบ่ใจ้เทียม สร้างหื้อละอ่อนนักเรียนโรงอาหารตวย และก็ได้สร้างแผวโรงเรียนนะ อ่านเขียนหื้อผันยามหม้อ ครูบาก็ไปเสริมไปต่อกับปฏิสังขรณ์โรงเรียนนะ ก็คือละไปซ่อมไปแซมนะ อันตี้ไว้อ่านไว้เขียน ไปสร้างแผวโรงเรียนตี้บ้านเมืองกลางแถมด้วย เปิ้นว่าปี้น้องแอวอา ศรัทธาใผก็ตึงมาจ้วย มีอะหยังเปิ้นก็ตึงหันตวย เปิ้นได้มาจ้วย งานบุญนะ เปิ้นว่าสร้างแถวห้องน้ำ ปี้น้องเตื่อมก้อมอุดหนุน บางพ่องเปิ้นก็ได้ฮ่วมบุญ ได้สมทบทุนนาจ้วยก่อ ก็ยังละไปจ้วยห้วยปะกั้งแหมกำ พระธาตุองค์คำ ครูบาได้ไปต่อ อาสร้างละมาดีแต๊เนาะ จ้วยสร้างพระธาตุองค์คำ มาจื้อพระธาตุม่อนจอมเกี้ยว พระนอนตี้เฮาเกยได้หัน พระธาตุม่อนจอมเกี้ยวแหมกำ ก็มีพระนอนองค์ใหญ่ บ่ใจ้ว่าสร้างแค่พระนอน สุวรรณบ้านดอนนะ ก้อยอู้แหมใหม่ ต๋ามตี้ต้านได้สร้างไว้ ก็ได้ทำงบประมาณ ได้ซื้อหินนะ ซื้อดิน แม่จ้วยถมมาถนนเหมือนกั๋น สร้างแถวห้องน้ำอาราม งบประมาณก็หลายล้านบาท บ่ว่าสร้างวัดนะ สร้างว่าโรงเรียน สร้างมานี่ร้อยอันปันอย่าง ตี้ไหนกันดาร ก็จ้างเปิ้นก็ไถ่ตาง เตียวไปละครูบายังสร้างถนนนะ ก็เนาะละปี้น้องตังหลาย ตี้ห้วยปะกั้ง ญิงจายถนนสายจื้อห้วยอีหวก เปิ้นว่าคุณงามความดี บารมีตึงอ้างตึงอวด สร้างถนนข้ามห้วยอีหวก ตี้ห้วยปะกั้ง เจียงฮาย เปิ้นว่าควายม้าอ่อนจอน อายุ 22 ตึงดีเหลือหลาย ได้สร้างได้ทำต่อไป มีหั้นจักหลายอายปี้ ก็ไปนั่งละตี้วัดสบเป๊ะ ได้ไปเวะละกู้ตางกู้ตี้ ได้นั่งนักสร้างก็องค์ดี กูก็อัฐิ ครูบาก็ครูบาเจ้าว่าคำปันวัดศรีมงคล ไหว้สาหรือสบเป๊ะ น้องกาตี้ได้ไปสร้างกู้ใหม่ เปิ้นว่าได้สร้างได้ทำ วิหารตึงเก่าตึงใหม่ เปิ้นว่าสร้างตึงเหนือตึงใต้ สะสมไว้ความดี สร้างวิหารวัดก็บานลุ่ม สบเป๊ะไผตึงบ่นี ตี้ว่าคุณงามความดี บารมีจัดมา หอม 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 หมู่มวลมาลาและดอกไม้ หล่อนตี้เฮาปลูกไว้ในสวน และสระนา กลิ่นร่มรื่นเร้าบ่เต้าหอมแห่งกลิ่นพระธรรม จักจุงแนะนำจ้วยกั๋นมาสรรและสร้าง ห้ำมาเถิงอายุได้ 22 ปี๋ เหลือแหม 7 ปี๋ดังอั้น มันก็ยังค้างอยู่หลายใบ แล้ว 3 โมงมาแลง พวกของหัวไอ้สุวรรณ เขาเปลี่ยนทำนองพ่องบ่ ทำนองอย่างเจ้า นองนานไป ซอ ซออือก็จะปนหลง ยังบ่เสี้ยงเลยนะ อายุได้ 22 อยู่ แหม 7 ปี๋ก่อน แหม 5 ปี๋ 6 ปี๋ ก้อยฟังละปี้น้องตังหลาย มาเอาใจ๋ละตังหนุ่มและเฒ่า จะห้ำเถิงป๋าย จะหมายเถิงเก๊า อายุต้านเจ้า 22 ปอดี สร้างวัดสร้างวาบ่ได้หม่นหมองสี อันใดดีสร้างหื้อเกิดขึ้น ไปลุ่มไปบนเดือดสนั่นปั่นปืน โอแลนอ แลนอน้องเอ๋ย สร้างไปแถวกุฏิวิหาร ถนนหนตางตึงล่องตึง ห้ำดีๆ เน่อ ครูบามาสำรวจแล้วนะ ไปไหน บินโดรนมา ใช่ ศรัทธาญิงจายเดือดสนั่นปั่นปืน ก็ได้ฟื้นได้ทำ อันน้อย อันน้อยกั๋น ว่ากุฏิวิหาร ถนนหนตาง ได้กึ๊ดได้สร้างบุญบารมี บารมีนักล้ำ ได้ไปนั่งนับสร้างพระวิหาร วัดเก่าลุ่มก๋างเก่าแก่ดังอั้น วัดเก่าบ้านลุ่มสบเป๊ะเกิดสร้าง บุญเจ็ดล้านได้สร้างขึ้นมา ได้อุปถัมภ์ตังศาสนา ตังวัดตังวาและโฮงเฮียนดังอั้น ห้วยม่วงเหนือไปจ้วยหลายครั้ง โอละนอละนอปี้น้อง อุปถัมภ์โฮงเฮียนบ้านห้วยม่วงเหนือ บุญล้ำบุญเหลือตี้ต้านได้สร้าง เปิ้นว่าบารมีความดีนักล้ำ ต้านได้สร้างมากมาย ได้หล่อพระเจ้าเสี้ยงแหมมาจ๊ะหลาย จะบอกป้อจายไอ้เขาดังอั้นนะ งบประมาณมีนี่หลายล้าน หล่อพระเจ้าสัจจะเนาะ ก็ยังได้ตานพระเจ้าแถมต๋น จื้อเป๋นมงคลว่าพระเจ้าตี๋นปิ้น โมลีทองคำงดงามจริงๆ พระเจ้าตี๋นปิ้นละได้สร้างขึ้นมา ไว้วัดแม่สอยหลวงเป๋นตี้ไหว้สา นามว่ากับพระเจ้าตี๋นปิ้น โมลีทองคำจิตโมลีเลิศล้ำ โอละนอโมลีทองคำ แต่ตานหน้าต่างก็ดีจัดหลาย จะบอกป้อจายสุวรรณกู้เฝ้า ไปวัดบ้านไร่บ่ขาด ไปวัดบ้านไร่ตึงดีแล้วเล่า ได้ตำหน้าต่างไปตาม โอ้ จ้วยปี้น้องวัดบ้านไร่ บ้านไร่มีดอยเต่าล่ะ สร้างศาลาเสี้ยงนักเหมือนกั๋นนะ ไปบ่ปอถมดินใดอั้นนะ สร้างศาลากวาดตานแหมซ้ำ ก็ได้ตานหน้าต่าง ได้ตานประตู๋ ได้อุ้มชูเหมือนมาเก่าเกื้อง เปิ้นตึงว่าศรัทธานี้ก็คือความเจื้อ บ่ดีฟังกำเมื่อ บ่ดีเจื้อกำลง สร้างบุญสร้างตานเอาไว้สร้างสม เป๋นมงคลดังอั้น บุญกิ๋นบุญตานสร้างแหมพลัง โอละนอละนอต้านไทย สร้างประตู๋หน้าต่างกุฏิวิหาร สำนักสงฆ์ห้วยฝางก็ดังอั้น โอ้ สำนักสงฆ์ห้วยฝาง ร่วมบูรณะแถววัดตาข้าม งบประมาณมากมาย วัดตาข้ามเหนือก็สร้างเนาะ ไปจ้วยเปิ้น ร่วมบูรณะก็ตึงดีเหลือหลาย ตี้วัดตาข้ามเหนือดังอั้นนะ งบประมาณเสี้ยงไปนักล้ำ ก็อยู่หลายจอมตองวัดตาข้ามเหนือ ม่วนล้ำม่วนเหลือ ครูบาจ้วยสร้าง โพดไปพะเยา อำเภอภูซาง ได้ไปสร้างจ้วยวัดจ้วยวา กะตี้วัดบ้านหลายสร้างไว้นักหนา กุฏิครูบาอินหวันดังอั้น ไปจ้วยสร้างตี้ภูเยา ภูซางพะเยา โอ้ พะเยา โอ้ ละนอ ละนอปี้น้อง สร้างกุฏิเปิ้นว่าครูบาอินหวัน โอ้ อำเภอภูซาง พะเยาเน่อ บ่ใจ้สร้างกะโหลงบ้านเฮาเน่อ ไปกุฏิเน่อ กิ๋นกิ๋นตานตาน ครูบาทำไว้ สร้างถวายห้องน้ำแหมตั๋ว เก็บผักใส่สา เกี่ยวงาใส่ก๋วย เก๊าผมปัดมวย แขนลวยลั่นป้อง ได้สร้างได้ทำ หื้อปี้หื้อน้อง ยังไปกึ๊ดไปสร้าง ยังไปเที่ยวไปทาง วัดวาอารามจะเ ดังอั้น พระธาตุม่อนจอมแก้วดังอั้น อยู่หลายแม่สะเลียง สักกุฏิขึ้นมาก็อู้ได้ไปเปียง เขตแม่สะเลียงดังอั้น กุฏิไม้พญาเสือโคร่งต๋อนนั้น หันครูบาเตียวไปไก๋หลัง สร้างศาลาอภิชัยไว้เป๋นอนุสรณ์ จะบอกสุวรรณบ้านดอนกู้ฟัง แล้วก็เดี๋ยวมีไหน สำมาบ่าเดี่ยวบ่มีแล้วเล่า สำน้ำป่าเปิดไป โอ้ น้ำแห้งปั๊ดไปเรียบร้อย สร้างใหม่ สำว่าฝนตกตุ๊กอกตุ๊กใจ๋ น้ำป่าปั๊ดไป จะบอกกู้ครั้ง บ่เหลือเสาไม้อันใดปอบ่า สะกาเมืองก๋างนั่งน้ำสร้างแป๋ง บ่ได้กิ๋นแมงสร้างมาดังอั้น บ่าเดี่ยวน้ำป่ามาปี๋นี้มันนักล้ำ ตี้บ่เกยท่วมน้ำก็มาเติง อันเรื่องก๋านสร้างนี่ตึงนักเหลือเกิน ความเจริญอยู่ไหนก็ไปนั้น ธุรกันดารต้านก็ไปตางนั้น โอละนอก็ไปตางนั้น เจ้า ถิ่นธุรกันดารต้านยังได้วางแผน ตึงบ่ได้กิ๋นแหนง จ้วยเกิดจ้วยสร้าง เขาเปิ้งบุญแนบ ป่าเปิ้งบุญแนบ ต้านได้เกิดสร้างศรัทธา อยู่ใก้อยู่ไก๋ยังหลั่งไหลมาหา มีเจ้าศรัทธาอารีอบอ้อม ปี้น้องญิงจายต่างได้แวดล้อม ต้านก็ได้เกิดสร้างและปฏิสังขรณ์ วัดวาบ่ามองหลอนครูบาเจ้า พัฒนากู้ตางกู้ตี้แล้วเล่า วัดวาขวางเข้าเฮือต่างยินดี ขนาดเป๋นตุ๊มาได้แค่ 8 ปี๋ แต่ความดีนัก บ่ใจ้นิ้วบุญ เจ้า กิ๋นบุญตานบ่ได้บิดพลิ้ว โอละนอขอไหนก็ไปหั้น เจ้า จะจัดแผวโครงก๋านได้กะได้เก๋ง บรรพชาสามเณรดัง สร้างคนแล้วเนาะต๋อนนี้เนาะ จะได้เผยแผ่ศาสนาต๋อนนั้น จะกึ๊ดจะสร้างสืบไป จะได้จัดโครงก๋าน จะเสี้ยงจัดหลาย จะได้สืบไป บ่จะบอกกู้ห้อย บรรพชาสามเณรน้อย ก็ต๋อนเมื่อน้อยๆ ยังไปสร้างไปแป๋ง บ่ได้กิ๋นแมงแป๋งธาตุองค์น้อย ไว้อยู่หน้าถ้ำบ่ได้มองต่ำต้อย น้ำตกม่านฟ้ากะแถมเก๊า น้ำตกม่านฟ้าอยู่ในโครงก๋านนะ หลวงแม่สะปอกดังอั้น ครูบาไปสร้างเมื่อก็ต๋อนนั้น โอ้ ในน้องกึ๊ดสร้างไว้นั้น จะบอกหื้ออ้ายเหมือนกั๋นนะ ตะกี้สุวรรณกล่าวมาหื้อเจ้า ว่าก็ได้สร้างหลายอย่าง แต่เฮาพบแถวเจียงดาวก็มี สร้างหลายสร้างนัก เป๋นศักดิ์เป๋นศรี ตังไหนก็ดี ปานใดก็สร้างบารมีความดีจ้วยกั๋น ก็ครูบายังได้ละบรรจุสถาน เกศาองค์คำอภิชัยต้านเจ้า ก็ครูบาขาวปี๋แต่ต้นแต่เก๊า พระธาตุห้วยส้มสุขก็มีไว้ บรรจุอัฐิเจ้าข้าโตยต๋าม ยังสามองค์บารมีเก่า เกื้อ ครูบาศรีวิชัยต้านได้ปันเจื้อ โอ้ และเนาะ ก๋านสร้างไว้แล้ว ก๋านสร้างก๋านทำมาต้านได้จัดแจ๋ง บ่หื้อกิ๋นแหนงสืบไว้ไปหน้า อยู่วัดกับวัด อยู่วากับวา หื้อปี้น้องศรัทธาไหว้สาเอาบุญ ต้านครูบาได้เติมได้หนุน ถือว่าเป๋นนักบุญดังอั้น ศรัทธายิ่งใจ๋ยังหลั่งไหลจ้วยกั๋น ครับ หลั่งไหลจ้วยกั๋นแต๊ เจ้า ยังไปจ้วยสร้างแผ้วองค์พระวิหาร ตี้หนองปูแถมกำ จื้อว่าวัดลายแก้ว สร้างแผ้วอุโบสถหื้อมันหมดใสแล้ว ตี้ก็วัดนาดงดำ ก็ดอยกับก็เจ้าข้าปงปันนะ กับป้อหนานดอกดังอั้น บุญปารมีสร้างไว้หลายลำ โอ้ และเนาะ สร้างไว้หลายลำ เปิ้นว่าขุดฮากไม้ก็ยังใจ๊เสียม เขตอำเภอแม่เสรียงต้านก็ยังไปสร้าง โอ้ ขึ้นลง ขึ้นลงตลอดเนาะ เจ้า เดินป่าเดินตางก็ตึงไก๋ลำ มาต้านได้สร้าง บรมธาตุม่อนจอมแก้วมีหลาย จะบอกป้อจายอ้ายเขาเสียงธาตุ อำเภอแม่เสรียงหนตางไก๋ลำ โอ้ อันนี้นี่ผลงานของครูบาแต๊เนาะ เจ้า กะตี้นั้นโฮงบาลบ่มี อันใดบ่มีครูบาก็ไปสร้าง วัดตี้บ่เกิดกำเนิดดังอั้น ครูบาใจ๋ตั้งจะไปสร้างวัดเมือง วัดพระธาตุจอมแก้วก็ตึงแหมนักแน่ บ่าเดี่ยวไปหาป้อยิ่งใหญ่ต๋อนนั้น กึ๊ดฮอดตะก่อนเป๋นกระดงป่าไม้ โอ้ และเนาะ เป๋นกระดงป่าไม้ ได้อัญเจิญแผ้วพระเจ้ายกขาว ตึงเปิ้นตึงเฮาก็ซอบก็ซู เอาไปไว้ตางใด เจ้า ลูกแผ้วแม่สอดจะบอกหื้อฮู้ เอาไปไว้ศพลอย โอ้ เอาข้ามแม่สอดมาก่อน เจ้า ข้ามน้ำมูยมาก่อนเถอะ เอาไปไว้แม่แจ่มตึงบ่หื้อได้มอง เปิ้นว่าบ้านศพลองดังอั้น เอาลูกแม่สอดไก๋แต่ปี้จันทร์ ก็ครูบาต้านเจ้าห้ามข้าเจ้ายกขาว ข้ามน้ำน้องสาวเอามาฝั่งไทย เจ้า จากแม่น้ำเมยไปไว้ปลังแม่น้ำแจ่มบ่ไอ้ ตั้งอกตั้งใจ๋ละหื้อได้ไฟดี ไว้ตี้พระธาตุสะหลีจอมคำ ตี้บ้านลมลองจักเล่าไขปันนะ อำเภอแม่แจ่มดังอั้น สร้างพระเจ้าจันทร์สวยต๋อนนั้น พระเจ้าจันทร์สวย พระเจ้าจันทร์สวย อุ้ย ต๋ากูก็ลาย เนี่ย เจ้าว่าหื้ออาจ๋ารย์ติ๊บมาห้ามบ่ สร้างพระเจ้าตวยจันทร์สวย สร้างพระเจ้าตวยแม่ครูจันทร์สวย ทิพวรรณ สร้างพระเจ้าทันใจ๋ พระเจ้าทันใจ๋ โดยมีแม่ครูทิพวรรณจันทร์สวย เปิ้นได้เป๋นแม่ออกเป๋นประธาน พระเจ้าจันทร์สวยนั่นมันมี จันทร์สวยได้เป๋นพระเจ้า จั่งปี๋ประชดออกจากปาก ก็เต๊ะกับอันน้องพัชรีเวย ครูบาสร้างอย่างน่ะ สร้าง ต๋าเฮาบ่เล็งตวยก้นบ่ตัดนี่แม่เวย แม่หันก่อนน่ะ โอ้ ปี๋ก็ดีฟังเนาะ ต๋าก็ดีผ่อ ปากก็ดีว่าอย่าง แล้วก็บ่าเดี่ยวนี้ครูบาสร้างไปสร้างไปน้องพัชรีเจ้า เจ้า จะเอาเวลาไหนมาพักล้ำเหลือเนี่ยบ่าเดี่ยวนี้ โอ้ ได้หลับพ่องบ่ได้หลับพ่อง แม่สร้าง ฮะ มาอายุ 14 แล้วดู โอ้ อ้ายมาผ่อนี่นะ ห้ามมันนะ แก่นต๋าป้อเลี้ยงตวยบึดพระเจ้าหั้น บึดพระเจ้านี่ ก็เดี๋ยวเอาพระเจ้าข้ามน้ำเมยมา เอามาไว้ ข้ามน้ำเมย เอามาไว้ มาไว้ปุ้น แม่แจ่ม เอาไว้แม่แจ่ม โอ้ ก็เดี๋ยวเอาไปสร้างแผวพระเจ้า จันทร์สวยบ่ใจ้เนาะ พระเจ้าจันทร์สวยบ่มี พระเจ้าทันใจ๋ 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 ไว้ตี้วัดบุญนาคปู้น โดยมีแม่ออกจันทร์สวย ตี้เฮาไปซอนะกะเนาะ ตะวาปุ๊กก็มาลู อ่ะ ตะวาก็มา แม่ครูทิพวรรณจันทร์สวยอะ แม่ครูจันทร์สวยทิพวรรณนี่สร้างพระเจ้าทันใจ๋ไว้ตี้อะหยังวัดบุญนาคเนาะ ตอนเฮาไปซอตอนนั้นเนาะ เจ้า ตอนนั้น วัดพระเจ้าอัน ตอนนั้นนี่ วัดบุญนาค เจ้า ตอนนั้น แม่แตง แม่แตง เออ แม่แตง ครูบาเปิ้นยังบวชใหม่ๆ อยู่ลูก ไปนั่งนักจ้วยนะ เจ้า จันทร์สวย เฮายังได้ไปติ้วมาหินอยู่ลูก คนคู่สองคู่อยู่หรอ แม่น แม่น เจ้า อ้ายก็จะปอลืมปอลามละ บ่ใจ้พระเจ้าจันทร์สวย บ่ใจ้พระเจ้าจันทร์สวย อันก็ พระเจ้าจันทร์สวยนะบ่มี ไอ้สุวรรณ โอ้ย ไปสร้างจ้วยนะจันทร์สวย ตะวา เจ้า แม่ครูจันทร์สวยมาซอ ตะวาแม่ครูจันทร์สวยมาซอ ไปสร้างพระเจ้าไว้วัดบุญนาคตี้แม่แตง เจ้า อำเภอแม่แตง บ่าเดี่ยวนี้เสี้ยงละกะก๋านสร้าง บ่เสี้ยงเจ้าว่า ยังบ่เกิ่งเด้อ เฮาย้างอู้เอาดีกว่ากะ แม่ เปิ้นจ้างมาซอ บ่ใจ้จ้างมาอู้กั๋น น้องพัชรี ไปอะ แก่นต๋าเจ้าปอลาย ตะคืนซ้ำบ่ได้หลับดีอะ โอ้ย ยังบ่ได้หลับดี โอ้ ลูกบ้านศพมาอี่แม่ ตี 3 ตี 4 มันบ่ได้พักแก่นต๋า บ่าเดี่ยวนี้ตั๋วหนังสือ อ๋อ ตะคืนไปงานขาวดำมา ไปงานขาวดำ เลยบ่ได้พักผ่อน เจ้า ตะคืนอ้ายก็บ่ได้หลับบ่ได้นอนดี โอ้ นี่อย่างอ้ายก็ไปงานขาวดำ บ่เป๋นไร อิดอีกเลย อิดอะหยังล้ำเหลือ สุดคืนนี่แม่เฮ้ย ยังบ่ได้หลับอ่ะ โอ้ ฝันนะ แอบเถอะ บ่ได้หลับนี่เมาฝัน เออ ฝันนะ ฝันบ่ได้หลับนะ ฝันว่าบ่ได้หลับนะ ฝันว่าบ่ได้หลับ เออ ฝันว่าบ่ได้หลับ โล่นคืนฮู้ บ่ได้หลับ แข้งตรงยุกๆ ฝันว่าโล่นคืนฮู้อยู่แม่ เออ ไอ้สุวรรณนี่มันว่า โอ้ ไปเลย ฝันไปฝันกา ฝันว่าโล่น ถ้าอยากกิ๋นข้าวนี่ พอเนี่ยโรงทานแวดหน้าแวดหลังเนี่ย ใจ๋เย็นๆ โอ้ น้องพัชรีเว้ย โรงทานก่อน นัก ของอ้ายมีนี่ละ แม่เอ้ย อาหารของอ้าย อ๋อ วันนี้อ้ายอยากกิ๋นเจ อ๋อ กิ๋นเจ จะกิ๋นมังสวิรัติ เออ แหละ แหละ วันนี้วันศีลกะ จะหวดบ่หมด กิ๋นมังอะ เออ วันนี้อยากกิ๋นมังสวิรัติ โห อันนั้นอย่างลาบกะ โอ้ ลาบกะ โอ้ เปลี่ยนใจ๋แล้ว อีกกิ๋นลาบก็ได้อีก ไอ้นี่บอกไม่เอา เปลี่ยนใจ๋ละ หันลาบมาจดลาบดีกว่า จด โอ้ วันนี้อ้ายจะเลือกกิ๋นหยังก็ได้ เจ้า กับข้าวกับป๋าวันนี้นี่มีหลายอย่าง โอ้ มา ขนมเส้นก็มี บ่าเดี่ยวนี้เลือกได้ละ ก๋วยเตี๋ยวก็มี บ่าเดี่ยวนี้เลือกได้เต็มตี้ละ เจ้า เพราะว่าบ่าเดี่ยวนี้เปิ้นอิ่มกั๋นพ่องละ คนตี้เปิ้นมาเมื่อลูนก็มีลูก ตะกี้โฮงทานเปิดนี่ปะโต้ เจ้า ลุ่มมาอย่างอัน อันต่อข้าวหาง โอ้ บ่าเดี่ยวนี้อิ่มกั๋นละ นั่งก็งกก็งักผ่อโฮงทานละ บางคนเปิ้นก็อิ่ม บางคนเปิ้นก็ก่ำลังมา บ่าเดี่ยวนี้ก่ำลังมา พิธียังบ่แล้วเตื้อ ตังในมีพิธีกั๋นอยู่ เจ้า โอ้ ใจ๋เย็นๆ พิธียังแหมยาวอยู่ ก็เดี๋ยวพิธีแล้ว แล้วเปิ้นก็จะทยอยออกมา เอาใหม่ จ้างปี่ปึง เอาใหม่ เอาใหม่ปะ เอาทำนองหยัง ลำไม้เอาอีก อันอื่นอิด โอ้ สมองกึ๊ดโดยบ่ตัน และน้อง เปิ้นบอกคือซอ บ่ซอมาแลน้อ แลน้อจะปิ๊กคอไปตังหลัง อย่างอี้เฮาก็ปุ๋นดีจัง ขึ้นรถพอบ่ตัน สุวรรณอ้ายเขาบ่ตั้ง เปิ้นประวัติรายก๋านครูบาได้ทำนักแต่งกู้เฝ้า เปิ้นว่ามีตึงปายตึงเก๊าสองคนก้อยเล่าบรรยาย บ่าเดี่ยวนี้เอาพระเจ้ายกขาวข้ามน้ำเมยมาละ เจ้า ข้ามน้ำเมยมาละ สร้างพระเจ้าตวยแม่ครูจะสวยแล้วละ จากนั้นท่านก็ได้สร้าง มีแผวพระเจ้าตันใจ๋ จะบอกตั๋วป้อใจ๋ อำเภอแม่แตงดังอั้น มีแม่ออกทิพวรรณเปิ้นว่าจันทร์สวยได้หลามได้ตวยสร้างธรรมต๋อนนั้น แต่แม่ครูจันทร์สวยนี่ตวยมาตั้งแต่ต้นแต่เก๊า บ่ใจ้พระเจ้าจันทร์สวยเนอะ บ่ใจ้เจ้า ก็จากก็แม่แตงโพธิ์แป๊บก๋ำแพงเพชร อะหยังมันเน็ด สายใต้สายเหนือ นาบุญนะยังมาล้นเหลือ โพธิ์ไปตังเหนือ แม่แตงเจียงใหม่ บ่าเดี่ยวสดไปละเขตก๋ำแพงเพชร เปิ้นก็สร้างสำเร็จเอาไว้ สร้างแหมใหม่ พุทธมณฑปโกสัมพี โกสัมพีเนาะ ไอติมก็บอก ก็ในปี๋ 59 ไปก๋ำแพงเพชร บ่ใจ้เรื่องเล็กสร้างแผวมณฑป ก๋านสร้างของครูบายังบ่จบ สร้างมณฑปโกสัมพีดังอั้น ก็ตวยกับต๋นเจ้าคุณวัดอมฤต หรือว่าวัดดอกไม้ จริง ปี๋ 59 ปี๋นั้น วัดอมฤตหรือว่าวัดดอกไม้ ตั๋วบอกไว้ข้าก็จื้อก็จ๋ำ ต๋ามตี้ได้สร้างได้ทำ เปิ้นว่ามีก็นักแต่ ปายบ่ปอทันได้จักทำ จ้างสอนลองไขลองแก้ จะบอกหื้ออ้ายแต๊ๆ ตึงบ่หื้อได้แพ้อันนาใด ได้โพสต์ไปแผวบ้านพระโคง ต่างประเทศก็ตึงจัดไก๋ โพสต์ไปต่างประเทศเลยเว้ย ได้สร้างได้ทำต่อไป จะบอกหื้อใจ๋ดังอั้น เปิ้นว่าไปต่างประเทศสังกาสังเกตได้ไปต๋อนนั้น ไปประเทศใดเนาะ ไปผ่อต๋าใด ตุ๊ ประเทศพม่าเนี่ย อ๋อ ก็นึกว่าไปแคนาดา พม่านี่ก็เดียวกับครูบาไปเลิงลูก ไปกะ ก็ครูบายังได้สร้างแผวเตวดา เบกละครั้งละได้ใส่บาหาม ละครั้งหลวงเอกลักษณ์แถมกำ ลองมาขอละวัดห้วยม่วงใหม่ เตวดาละว่าเบกละครั้ง ครูบาสร้างมากั๋นหลายตี้สร้างไว้ หลังจากสร้างห้วยม่วงใหม่ โสดไปสร้างละตี้วัดโรงงัว หลายอย่าง ไปแป๋ง เอาอ่านเอาก็ได้ ไปแป๋งตี้วัดโรงงัวตวย แล้วก็ยังไปหล่อรูปเหมือนนะ ต๋นละครูบาขาวปี ร่วมกับกษัตริย์ตึงดี ตี้ละได้เกิดได้สร้าง ตี้ยังละบ้านเกิดครูบาเป๋นอนุสาวรีย์แถมซ้ำ เจิมกับครูบาดอน กุฏิวิหารหอชนะหอพระตันบูรณะและปฏิสังขรณ์ ร่วมมือร่วมไม้ร่วมใจ๋แน่นอนนะ ทำมาเป๋นขั้นต๋อน ปี้น้องก็มาร่วมวัดงามมาบ้านดี มันบ่มีปัญหา ตุ๊เจ้าศรัทธาก็เข้าหากั๋นม่วน ก้อยกึ๊ดก้อยทำ บ่ฟั่งรีบด่วน เอาหื้อมันครบถ้วนสมบูรณ์ กระดับเอาจ๋นมันครบ เจ้า ความดีนี่ต้องอวดเนาะน้องเนาะ สร้างโรงเรียน สร้างโรงอาหาร บ้านเมืองก๋างได้สนับสนุน มีแผวแม่ออกทำบุญ เปิ้นได้จ้วยเกื้อได้จ้วยสร้าง สร้างหอพระพุทธ อาคารเรียนได้ก็ต้องเปลี่ยนสร้างทำต๋อนนั้น โอ้ บ้านเมืองก๋างนี่ครูบาจ้วยนักเนอะเนาะ เจ้า และเนาะ ก็กำนั้นศรัทธาจาวบ้านแม่สอย ได้ละมาคอยไหว้สา แม่สอยหลวงก็ได้เดินมา อาราธนาละครูบานั่งนับ ว่าจะสร้างละพระธาตุแหมองค์ ขอปงขออนุมัติ ขอครูบาละได้ไปนั่งนับ ละก็สร้างพระธาตุองค์ พระธาตุอะหยังเจ้า ไปขอนั่งนับสร้างพระธาตุตี้วัดแม่สอยหลวง เจ้า ก็ไปสร้างพระธาตุจุฬามณี องค์จำลองใค่เล่าใค่ปัน จ๋นได้สำเร็จละเนาะปี้น้องวงวาน งบประมาณนี่ 3 ล้านปลายๆ ปี้น้องแม่สอยหลวง เติงญิงเติงจาย ดีอกดีใจ๋ ได้เจดีย์งามล้ำ เจ้า จีเมื่อปี๋ต๋อนนั้น ปี้น้องดีใจ๋ได้เจดีย์งามล้ำ งบประมาณหลายล้ำ บ่ตันได้ส่งเสริม ตี้ไหนชำรุด ได้กึ๊ดได้เติม ฮักษาของเดิม ฮักษาของเก่า ปายบ่ปอได้สร้างได้ทำแถวจังหวัดน่าน จะบอกกู้เฝ้า เมืองน่าน แป๋งแถวขั้นไดแหมเล่าตี้วัดบุญนาคแหมมาก็ บันไดนาคราช เจ้า ตี้วัดบุญนาค เจ้า อันนี้ก็ไปจ้วยแถวเมืองน่าน เนาะ นี่ไปเมืองน่านดูละ ท่านได้ร่วมได้สร้าง แถวเมืองน่านก็กับกั๋น ต๋ามตี้ได้อู้หื้อฟัง งบประมาณเสี้ยงไป ตะกี้มีแถวลำปาง มีแถวละปูน ท่านสมทบทุนโพแถวเมืองลี้ โอ้ ไปกู้ตี้แต๊จ้า จี และเนาะ ก็ว่ายังมีต๋อนนั้นตี้ครูบานั่งนัก ไปสร้างพระธาตุตี้ยังแม่สอย บางคนละมาอู้จ่อยๆ ว่าวัดเฮาละมีพระเจ้าเก่าเกื้อ เปิ้นฮ้องว่าต๋นองค์พระเจ้าเพชร ละอ่อนเด็กๆ ก็ศรัทธาและเจื้อ แต่ก่อนนี้เกยมีนึ่งเตื้อ แต่บ่าเดี่ยวเขาลักมาเอาไป จะได้ว่าลักอะเจ้า เจ๊ ก็ขโมยอะ ขโมยมาขี้ลักอะ องค์พระเจ้าเขตวัดแม่สอยหลวง เวลาสมควรมันหาย บ่ฮู้ละว่าหายไปไหน ครูบากึ๊ดใจ๋เลยจะได้มาสร้าง ก็เลยกึ๊ดใจ๋จะได้สร้างแป๋ง เสี้ยงไป 400,000 จิกโมลีทองคำ โอ้ จิกโมลีแหมซ้ ำ สร้างพระเจ้าใหม่แหม สร้างพระเจ้าเฮ็ดองค์จำลอง จิกโมลีทองคำ ไปบ่ปอสร้างพระเจ้าเท็จ แตนตี้องค์ก็ตี้หาย สร้างแถวก็ตึงมากมาย งบประมาณเสี้ยงนักเหลือขนาด ไปบ่ปอได้เป๋นประธาน นำปัจจัยก็ตึงเด็ดขาด หื้อละอ่อนนักเรียนมีมาก ได้มอบหื้อตางโรงเรียน ครับผม อันนี้มาตางห้วยม่วงเหนือเนาะน้องเนาะ ตะกี้นี่แม่สอย เปิ้นว่ามอบหื้อเด็กๆ ละอ่อนได้ขีดได้เขียน มอบเงินหื้อก็ตังโฮงเฮียน ได้เป๋นทุนก๋านศึกษาดังอั้น บ้านห้วยม่วงเหนือ ซบจอมตอง แน่ผ่อแน่มอง โฮงเฮียนดีล้ำ ครับ สร้างโรงเรียนแล้วก็ไปสร้างวัดต่อ มีนี่หลายลำ บอกว่าจากสบเตี้ยขึ้นไปโต้งหัวจ๊าง ก็ไปละวัดดอยกวางคำ ก็ไปหุ้มทองเข็มกำ พระธาตุองค์คำดอยกวางคำดังอั้น ปี๋ 61 ก็ขึ้นไปสร้างแป๋ง บ่ได้นายเหน่งไปจ้วยกึ๊ดจ้วยสร้าง และยังนั่งนักสร้างศาลาริมน้ำ ตี้บ้านเมืองก๋างแถมกำ เจ้า ต๋อนนั้นนี่น้ำปัดไป มาเดี๋ยวนี้ ก็ปี๋ 61 ไปหล่อง ไปสร้างใหม่ ก็ไปสร้างแถวห้องน้ำ โรงงัวแถมมากำ วัดโรงงัวตี้ได้จัดสรรละตำบลแม่สอย ก็ไปจ้วยกั๋นสร้าง สร้างห้องน้ำ พกไว้อาคารเฮียน อันใดมันขาดเขียม เขียนมาบอกนั้น ใผต้องก๋านอันใดเขียนมาเต๊อะ เดี๋ยวครูบาจะไปกำตี๋ กำตี๋ วัดโฮงงัวสร้างแถวห้องน้ำ ได้จัดทำตี้ตำบลแม่สอย ปี้น้องแม่หอมแม่กอย ตำบลแม่สอยได้กึ๊ดได้สร้าง เปิ้นว่าสร้างแถวศาลา ศูนย์อาหารหื้อละอ่อนนักล้ำ งบประมาณตี้ท่านได้สร้างเสี้ยงไปหลายล้านหลาย ครับ โอ้ จะนับเป๋นเงินนี่ ถ้านับไทยบ่ค่อยแล้วเนาะน้องเนาะ ศรัทธาจ้วยครูบานี่นะ ไปบ่ปอสร้างแถวกุฏิ ถวายก็แด่หลวงปู่ละครูบาอินทร์วันนะ เปิ้นว่าก็บอกหื้อฟัง วัดหลายตังภูสร้างดัง อันนี้เปิ้นไหว้สา จังหวัดอำเภอเมืองพะเยา ตึงเปิ้นตึงเขาว่าคือลำเปิงลำ ตังภูสร้างพะเยานี่ครูบาเปิ้นนับถือเนาะ หลายตี้ลออ้าย แล้วก็ยังไปเอาพระหินจากลำน้ำมา เอาบ่าหินลำน้ำโขง ก็ว่ามันใหญ่องค์โขง ว่าจะลงละมาเจาะแป๋งใหม่ เอามาสร้างละว่าเป๋นพระหิน งามจริงๆ ละเป๋นตี้สาไหว้ พระธรรมทินเปิ้นก็ขอเอาไว้ ไปไว้แป๋งนึ่งดอยเต่าตึงดี เจ้า เอาบ่าหินจากน้ำโขงปู้นน่ะมาเจาะแป๋งพระปู้นน่ะ หลังจากนั้นก็ไปสร้างแถวกุฏิ สี่ครูบาไว้ตี้เมืองป่าซาง วัดผาเงือก วนารามไว้ตี้เลียงป่าซางเนาะ ปี้น้องจาวบ้านนะ ก็เป๋นกุฏิสี่ครูบา พาดผาเงือก วนาราม เจ้า จีนไว้ตี้เวียงป่าซาง เปิ้นว่าครูบาเป๋นต้นประเสริฐ สร้างไว้ผาเงือกป่าซางเหมือนกั๋น เปิ้นว่าฮ้องว่าผาเงือกวนาราม ไปบ่ปอได้สร้างได้ต่อ พดแถวก็เมืองละปูน เป๋นต้นบุญบ่หื้อได้เสียยี่ห้อ สร้างพระธาตุดอยหลวงแหมนอก ก็ตี้ไว้วัดนาลำ พระธาตุดอยหลวง จังหวัดลำปูนเจ้า อยู่ตรงหัวจ๊างแม่นก่อ ถวายหื้อกับครูบาแก้ว หื้อแล้วบรรลบลายหายสูญ เพราะอาดาท่านได้เป๋นต้นบุญ จังหวัดละปูนตี้ท่านไปสร้าง อันนี้เปิ้นฮู้กั๋นแต๊เน่อ ก็ตี้อำเภอตงหัวจ๊าง บ้านปี้ชวนพิษเนาะน้องเนาะ เจ้า ขุนวงหลวง ศรัทธาว่าเห็นสมควร ขุนวงหลวง ขุนวงหลวงจะสร้างแหมใหม่ แม่สะเลียงเลยขอมานิมนต์ ยกวัดร้างหื้อได้เป๋นวัดใหม่ ก็ขอครูบาไปนั่งนักสร้างไว้ ครูบาก็ตั้งใจ๋และยินดี หลายตี้อ้าย วัดใดวัดร้าง ครูบาไปจ้วยหมด ยังได้มาสร้างแถวศาลาอภิชัยขาวปี๋ วัดทุ่งโป่งดอยเต่าแล้วดี ยังไปจ้วยกับปี้น้องจาวบ้านนะ ก็ไปจ้วยจัดจ้วยหา สร้างโรงอาหารหื้อนักเรียนแหมซ้ำ เจียมตึงดีเลิศล้ำ นับเป๋นความดีของต้านตึงบ่แลง น้ำใจ๋บ่เหือดแห้งนักแน่ สร้างมาก็นับแต่กา สร้างแถวศาลา สร้างแถวห้องน้ำ ปายบ่ปอได้อุปถัมภ์ หื้อละอ่อนก็มีมาแล้ว ตี้อำเภอแม่สะเรียงดังอั้นได้สร้างได้ทำมามากมาย ครับ ตี้ไหนเปิ้นใค่ได้อันใดเปิ้นก็มาขอครูบา โอ้ เป๋นครูบานี่ก็นักแก่บ้างเน่อ ได้ถวายพระพุทธรูปสรีแสนสุขทรงม่วนเหมือนกั๋น ตะกี้จะบอกหื้อฟัง เอาไว้ตี้วัดถ้ำเงา เขตอำเภอแม่สะเรียง น้องจะบอกจ้างซอยามเจ๊า จีน ว่ามีหลายแต๊เล่า แล้วก็ไปสร้างแถวอันศาลา และโรงครัวตี้วัดกำแพงหินนะ ตั้งใจ๋ละเจ้าข้าจริงๆ ศรัทธาจายญิงเปิ้นก็สร้างขึ้นใหม่ บ่ว่าศาลาละตึงบ่ว่าโรงครัว กำแพงหินละต้านก็ตึงสร้างไว้ ถวายปอยหลวงปอยใหญ่ปอยหลวงปี๋แล้ว 64 จัดมา โอ้ย ม่วงใหม่มีปอยหลวงปี๋แล้วเนาะน้องเนาะ แล้วก็ยังครูบาก็ยังได้สร้างต่อ ตึงแม่ตึงป้อก็เป๋นตี้ไหว้สา ได้นิมนต์ละอันต๋นครูบา ไปพระธาตุม่อนผ้าขาวดังอั้นนะ จ้วยสร้างพระธาตุศาลาและเสนาสนะต่างๆ หลายลำ วัดม่อนผ้าขาว ตำบลบ่อหลวง อำเภอฮอด พระธาตุม่อนผ้าขาว เขตอำเภอฮอด ม่วนใบม่วนบอน ตำบลบ่อหลวง เปิ้นว่าเหมาะสมเปิงควร ตำบลบ่อหลวง ต้านยังไปสร้าง สร้างแถวก็ตั้งศาลา จะบอกหื้อตั๋วปี้เจ้า ต๋ามตี้ได้กึ๊ดได้สร้างได้ ก็แป๋งแถวคันนาดา ครับ ครูบาไปนั่งนักอยู่ตี้หั้น เข้าพรรษาปี๋นี้ เข้าพรรษาปี๋นั้น ครูบาไปจ๋ำพรรษาอยู่วัดขุนวงหลวง เพราะว่าต้านได้เดินตางจ๋ำพรรษา แล้วก็ตึงจัดไก่บุญบารมีของต้านมีหลาย สร้างมากมายยิ่งใจ๋แก่เฒ่า ก่อนเฮาละจะอู้ไปหลาย เก็บกำบรรยายก็มีหลายแต๊เล่า ครับผม จีน ได้เป๋นกั๋นเป๋นเก่า ก็จ๋นมาเถิงปี๋ 2565 ต๋นพระครูบาได้ไปจ๋ำพรรษา ก็ปี๋นี้ก็ต้านเจ้าครูบาละไปจ๋ำพรรษาม่อนผ้าขาวดังอั้นนะ ตี้เขตบ้านแม่ลาย อำเภอฮอดเนาะปี้น้องจาวบ้านนะ ส่วนวัดเฮานี้นั้น ครูบาก็ไปไปมามา โอ้ บ่ได้อยู่นี่กะ เออ ไปไปมามา เบิดอยู่หั้นพ่องเพพ่อง อย่างอ้ายน่ะ เออ อย่างอ้ายนะ ค่ำไหนก็อยู่หั้น ใจ้ใหญ่ นึกว่าอยู่ดอนแก้วพ่อง อยู่แม่แตงพ่องอี้ พระธาตุม่อนผ้าขาวตี้บ้านแม่ลาย ปี๋นี้ครูบาจ๋ำพรรษา บางครั้งบางเตื้อมาหาครูบา แล้วบ่ปะเนาะปี้น้องจาวบ้าน ก็ต้านไปอยู่ม่อนจอมแก้วปู๊นกา เขตแม่สะเลียงไก๋ลอม ไปอยู่ปู๊นก่อน โอ้ วัดปู๊นก็ครูบาสร้างไว้ลูก ปี้น้องม่อนจอมแก้ว เปิ้นว่าสร้างแถวม่อนจอมแก้ว ปี้น้องฮู้แล้วหลั่งไหลมาหา ต่างก็ได้ไหว้ขอเป๋นศิษย์ครูบา ปี้น้องศรัทธาจ้วยกั๋นมาผ่อ ตึงบ่ว่าคุณปู่คุณลุงได้จักได้จูง ตึงคุณแม่คุณป้อ เปิ้นได้สร้างหลายแต๊น้อ ตะกี้อ้ายผ่ออ้ายก็ แม่นน้อง ส่วนมากตี้ครูบาจะอยู่นี่สองตี้ เจ้า นอกจากห้วยม่วงใหม่แล้วนะ เพราะต้านไปไปแม่แม่ลุกแม่เสลี่ยงลัดแถวอมก๋อย ผ่อหนตางก็ไก๋จ้อยวอย ต้านมากอยก็อยู่ตี้นี่ ลางเตื้อปี้น้องศรัทธามาหาครูบา ใผก็มาตี้นี่ ใผก็มาหาตี้เนี่ย แต่บ่าเดี่ยวนี้บ่ลำ กันถ้าบ่ได้โทรหาลูกศิษย์ครูบานี่ เจ้า จะบ่ปะน้องเอ๋ย เจ้า ก็บางครั้งครูบาก็อยู่ห้วยม่วงใหม่ พ่องก็เดินตางไปแก้วป่าซาง อันตี้อยู่สองตี้สถาน ตี้ครูบาละประจ๋ำนั่งหั้น นึ่งคือพระธาตุม่อนไก่ นึ่งคือพระธาตุจอมแก้วเข็มกำ ครูบาจักไปพักไปยัง ม่อนจอมแก้วบนดอยตี้หั้น บางครั้งก็อยู่วัดหลวงขุนวงศ์ อ๋อ หลวงขุนวงศ์กับม่อนจอมแก้ว สามตี้ ก็ปะครูบาไปเต๊อะ เจ้า กันมาห้วยม่วงใหม่แล้ว บ่ปะคือไปคารวะม่อนจอมแก้วบนดอย กันไปม่อนจอมแก้ว หลายแม่สอยแล้วยังบ่ปะ หื้อไปตังหาเจ้า หื้อไปเซาะหาตังขุนวงศ์ ตกลงจะปะก่อนนั้น จีม สามตี้เหล่านั้น ต้านประจ๋ำอยู่สองสามตี้ สองสามตี้ แล้วก็น้องปี้แม่ก็บ่หัน เพราะว่าครูบาบ่ได้อยู่ประจ๋ำ ได้สร้างได้ทำแล้วก็ไว้ตี้หั้น บางพ่องต้านยังไปแป๋งได้จัดได้แจ๋ง จะทำหลายอย่าง ต้านตั้งใจ๋ได้กึ๊ดได้สร้าง บ่หื้อได้ร้างวัดวา ครับ ตั้งใจ๋กึ๊ดตั้งใจ๋สร้าง บารมีต้านเจ้าครูบาสร้างไว้แป๋งไว้ เพราะตังครูบาเป๋นต๋นปฏิบัติ ถ้าได้เคร่งครัดเป๋นนักเป๋นแน่ อยู่วัดกำวัด อยู่วากำวา สืบศาสนาหื้อศรัทธาแก่เฒ่า ครูบาต้านเป๋นต๋นภายใน ได้เป๋นร่มโพธิ์ร่มไทรยิ่งใจ๋แต๊เล่า ครับ เป๋นร่มโพธิ์ร่มไทรอยู่กู้กับศรัทธาบ้านเฮา และน้อง ก็ครูบาได้กึ๊ด ก็ครูบาได้สร้าง อ้ายยกมาอ้างเป๋นตี้ไหว้ตี้สา ย้อนว่ากะครูบาเลี้ยงป๋า อยู่ในวัดวานี่เลี้ยงป๋ามาตลอด ป๋าหยัง อยู่ในศีลตังก็กิ๋นในธรรม บ่เกยออกจากจังละอารามภายนอก อยู่ในธรรมในศีลตลอด อ้ายจะบอกอยู่ในศีลธรรม จะไปมาว่าครูบาเลี้ยงป๋าไอ้สุวรรณ อ๋อ ครูบา บ่เหลือแม่ทองทิพย์เปิ้นเอาป๋ามาขัง ครูบายังลักป่อย ก็ครูบาอยู่วัด ก็ครูบาอยู่วา ครูบาเลี้ยงป๋าเขตตำบลแม่สอย ศรัทธาบ้านเฮาเปิ้นก็ล้นมากอย คนแม่สอยใผก็ไหว้ก็สา ครูบากำวัด ครูบากำวา ครูบาเลี้ยงป๋าสามตั๋วเอาไว้ แย่ ว่าไปเลยละ ครูบาเลี้ยงป๋าไว้สามตั๋วก็ล่อน้องเอ๋ย บ่ใจ้อะไรอะ สุวรรณ อ้ายอู้หยังอี้ จะไปหยังอี้ น้องปี้เปิ้นก็งงในใจ๋ ครูบาต้านมีจิตเลื่อมใส เป๋นต๋นภายในต๋นเจ้าธรรม เปิ้นว่าก๋านกิ๋นก๋านตานวันศีลวันธรรม ครูบาตึงบ่ละ ทำบุญมีหลายสัปปะ เปิ้นบ่ใจ้ละอาธรรมดี ก็เนี่ยแน่ เป๋นสิ่งตี้ครูบาทำ บ่ใจ้ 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 อย่าได้ บ่ใจ้ อย่าได้ก็ต้องใจ้ เออ ครูบาเปิ้นบ่เกยทำบาปสู่มัน ประมาทเดียวศรัทธาจะหนี ก็เลี้ยงป๋า เปิ้นเป๋นต๋นปารมี สร้างความดีมีอยู่ใจ้ใจ้ อู้อย่างอี้กว่ามันมีปัญหา มันเป๋นป๋าอะหยังกาตี้ครูบาเลี้ยงไว้ โอ้ ถามว่าเฮาอย่าเป๋นบาปว่าครูบาเลี้ยงป๋าว่ะ ครูบาขนาดแม่ทองทิพย์เปิ้นได้ป๋ามาขัง ครูบายังเอา น้องยกตั๋วอย่างก็เหมือนกับแม่ทองทิพย์ สูก็มานั่งกึ๊ด ครูบายังลักป่อยป๋า แม่น แล้วครูบาจะไปเลี้ยงหยังแห ฟังก่อนกา ข้าจะบอกก็ได้ ป๋าครูบานี่เลี้ยงไว้สามตั๋ว ฟังเต๊อะตั๋วอย่าไปมานั่งไห้ ป๋าตั๋วแรกตี้ครูบาเลี้ยงไว้ ใส่จื้อเรียกว่าป๋านา กะป๋าตั๋วแรกกะครูบาเลี้ยงไว้ ใจ้กาละบ่ใจ้ในศาสนา ป๋าตั๋วแรกกะป๋านา ป๋า คนอู้จ๋าบ่ฮู้หยังฮู้ไต คนอย่างตั๋วอู้บ่ฮู้ภาษา บ่ฮู้จักป๋านา ก็หื้อมึงจ๋ำเอาไว้ ป๋านาอี้ ป๋านา ใจ้ก้า ใจ้ ครูบาเลี้ยงไว้ ตะกี้บอกว่าครูบาเลี้ยงไว้ สุวรรณปี้อ้ายว่าบ่มีปัญหา ป๋าตี้มันอยู่ในนา ตี้เปิ้นได้เอามาป่อย แม่นก่อละปี้อ้ายสุวรรณ สิอี่ป้อต๋าจั๋น เจ้าจะถามบ่อยๆ ป๋าตี้เปิ้นเอามาป่อย ป๋ากลางตงกลางนา ไอ้นี่ก็กึ๊ดไปไก๋เกิน ป๋านาลูก โอ้ มาซอตวยอ้ายหายใจ๋ปอบ่โล่ง มันจะอยู่กลางต้งก่อฮา ป๋าฮาฮา เป๋นป๋าต้งป๋านา ตี้สูบอกมาตะกี้ ป๋าใจ้ โอ้ บ่อยู่ตี้ต้งตี้นา แล้วมันเป๋นอะหยังก้า ป๋าว่ามาตะกี้ ก็เปิ้นว่าป๋านา แล้วสูว่าป๋ากลางต้ง ตั๋วอี่น้องยังมาแง้วนักแน่ โอ้ เดี๋ยวก่อนจ้ะปี้ ซอตั้งเมื่อแต่เจ๊านะ ตี้จะอวดเฮางาม แม่ว่าเฮาแง้วอะ โอ้ ก็อวดอะ อ้ายอย่าไปว่าอย่างอั้น ก็อวดนี่แล้วเหรอ อวดเจ้าแง้วย่ะ โอ้ เนี่ย มันเอาไป มาถือตรงนั้น มันเนี่ย กูว่าละ เอ๊ะ ใผจะไปว่าน้องแง้ว น้องเนี่ยกึ๊ดเลิกกึ๊ดไก๋ กึ๊ดไปกั๋วจะเสียภาพพจน์ของครูบา อันนี้เนี่ยเปิ้นฮ้องว่ากึ๊ดไก๋ กึ๊ดฉลาด กึ๊ดอย่างใดกึ๊ดฉลาด ก็กึ๊ดฉลาดว่า เออ กั๋วจะเสียหน้าเสียต๋าครูบากา อ้ายสุวรรณว่าครูบาเลี้ยงป๋าป๋าอย่า ก็นั่นน่ะก็ น้องก็กั๋วจะเสียครูบา น้องก็กึ๊ดไปไก๋ อ้ายก็อวดน้องกา ก็จะว่าแง้วนักหนาอย่า บ่ใจ้ว่าหรอ บ่ว่าแล้วตะกี้อ้ายว่าใด โอ้ย เปิ้นว่าป๋านาละตั๋วว่าป๋ากลางต้ง อี่น้องพัชรีนี่ลวกหยังมาหา โอ้ย มันบ่ใจ้ว่าลวกหยังมาหานะอ้าย ลวกหยังมาหา โอ้ย ลวกหยังมาหา มาหาหยัง มาหาจ้างซอเนี่ย เออ มาหาจ้างซอบ่ได้ มาหาพัชรีศรีล้านนา โอ้ย อย่า จื้อเหลือเปรียญธรรมหกประโยคไว้อีก โอ้ นางสาวพัชรีศรีล้านนา เจ้า มหาเตวีศรีจันตาสุภาลัย ก็ถ้าเป๋นมหาก็มหาพัชรีศรีล้านนา โอ้ ได้จื้อนี่บ่งาม โอ้ บ่งามแล้วหยังอะเจ้า จื้อพัชรีแท้ ถือว่าบ่งาม จะไปมาว่า บ้านเปิ้นเมืองเปิ้นก็ใจ๊จื้อนี่กั๋นเบ้อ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  มันยาว มันยาวอย่างเงี้ย เป๋นมหาจื้อยาวบ่ได้ โอ้ ก็นึกว่าหยัง เอาย่อๆ นางงาม ก็บ่เกยได้ยินกะ มหาแก้ว มหาแก้ว เออ มหาแก้ว มหาสุภาชัย มหาจันทร์ อย่า โอ้ เออ แล้วมหาพัชรีนี่ยาว มันยาวไป เอา มหาพัชรี มหา ศรีล้านนา โอ้ งาม เตวีศรีจันตาสุภาลัย มันยาวล้ำไป ฮะ ขอเปลี่ยนย่อหน่อย ย่ออะหยังยายเจ้า มีตั๋วย่อด้วยกั๋น เอ๊ะ จื้อเล่นน้องจื้อหยัง น้องกุ้ง เจ้า โอ้ บ่งามเป๋นบาป ว้าย มาเป๋นกุ้ง ก็เดี๋ยวไปเป๋นกุ้งเต้น แป๋งกุ้งแป๋งป๋านี่บ่ได้ ถ้าน้องพี่ อันถ้าน้องอันพัชรีจะลวกนี่เนาะ เจ้า จะเป๋น จะลวกนี่เนาะ เจ้า อันเปลี่ยนจื้อหื้อใหม่ ถ้าใครอยากเป๋นมหา มหาหยัง มหาพัชรีนี่บ่งาม บ่งามแหมเหมาะ อันซอดีอย่างอี้ เจ้า ปากหวานอย่างอี้ เจ้า งามอย่างอี้ งามอย่างอี้ ก๋านใค่เป๋นมหา อ้ายว่าเปลี่ยนจื้อหื้อใหม่ เปลี่ยนจื้อว่าใดเจ้า น้องกุ้งบ่เอา โอ้ พัชรีบ่เอา บ่เอา เปลี่ยนจื้อหื้อใหม่เป๋น ว่า เป๋นน้องอี้ น้องอี้ เออ งามนะ งามอย่างอี้ คนลวกส่วนมากจะจื้ออี้ อ๋อ งามอย่างอี้ เออ งามอย่างอี้ ปากหวานอย่างอี้ ปากหวานอย่างอี้ ซอม่วนอย่างอี้ ซอม่วนอย่างอี้ ใส่จื้อน้องอี้เนาะ ใส่จื้อน้องอี้ เจ้า เมื่อน้อยๆ นี่ใส่จื้อว่าเด็กหญิงอี้ เด็กหญิงอี้ โอ้ น่าฮักลอ บ่า ก็ มอกเอี้ยมอกเอี้ยมอกเอี้ย เออ มอกเอี้ย แต่กะเด็กหญิงอี้ เจ้า หล่นไปหล่นมา เดี๋ยวเซาะกิ๋นลูกจิ๊น เดี๋ยวเนี่ย เจ้า น้องหญิงหญิงอี้ หญิงอี้ ใหญ่มาแหมหน้อยนี่ เป๋นสาวละ อายุ 15 อายุ 15 ใส่จื้อว่านางสาวอี้ โอ้ เป๋นนางสาว ต้องใจ๊นางสาวอี้ แต่งงานเอาลูกเอาผัว เปลี่ยนจื้อหื้อใหม่ เปลี่ยนว่าใดเจ้า เปลี่ยนจื้อเป๋นนางอี้ นางอี้ โอ้ ลวกนักไปเป๋นครู ใส่จื้อคุณครูอี้ ครูอี้ เป๋นครูก็บ่ฮอด ยักคอนักเรียน ก็เลยมาเป๋นจ้างซอ เป๋นจ้างซอ เป๋นจ้างซอ ก็ลังเป๋นจ้างซอ ใส่จื้อว่าจ้างซออี้ จ้างซออี้ อ๋อ กั๋นลวกเดี๋ยวจ้างซอไป อ้ายยกหื้อน้องเป๋นมหาตังจ้างซอ มหาเลยเนาะแม่เนาะ เออ งามอย่างอี้ งามอย่างอี้ ซอดีอย่างอี้ เจ้า ยกหื้อเป๋นมหาตังจ้างซอ มหาหยังเจ้า ยกหื้อเป๋นมหาอี้ มหาอี้ มหา อี้ มหาอี้ มหาอี้ บอกต๋าย โอ้ ก็มึงจะไปปิ้นเนี่ยหยัง สุวรรณ มาหาอี้พัชรีศรีลานา อย่าไปปิ้นเนี่ยหยัง โอ้ มาหาอี้ มันมาหาถ้าบ่ปิ้นดีกะ ถ้ามันปิ้นเนี่ยมันบ่งาม มันเป๋นมหีอ้าเว้ย ก็บ่อี้ แม่ ก็บ่ต้องอ้ากั๋น นั่งอยู่ โอ้ย สวยๆ กะ พอห้าเปิ้นมากั๋นทึดๆ อะ เออ เปิ้นมากั๋นทึดๆ โรงทานปุ้น บ่ถ้ามาหา ก็เอาน้องพัชรีใค่หลวกลอ อันเปลี่ยนแหมใหม่ เอ้า บ่ด่าก็ได้ บ่ว่าก็ได้ เอายกหื้อเลย ยกหื้อ เจ้า เปลี่ยนแหมใหม่ก็ได้ มาหา เออ ยกหื้อเป๋นมาหา ถ้า เจ้า ใค่หลวก มาหา จ้างปี่ เป่าปี่แหมใหม่ จ้างปี่มาหา จ้างปี่มาหา เป่าปี่ มาหา เปิ้นว่าป๋านาก็โตว่าป๋ากลางต้ง เจ้า พัชรีก็ใค่เป๋นมาหา อันตี้ว่าอ้ายว่าป๋า ป๋า ป๋า ละก้อยฟังละก่อนกา มันเป๋นป๋าในธรรมขององค์ละพระเจ้า ป๋าตั๋วนี้ละมันมีอยู่ในศีล บ่มีมลทินจะไปตืออ้ายแง้ว กำว่าป๋านาอ้ายอย่าบอกน้องเนา ศีลข้อนึ่งครูบาเลี้ยงป๋านา อ๋อ อ้ายยังบอกว่าป๋านา เออ ป๋านา เขานึกว่าป๋าตี้เปิ้นเลี้ยงป๋าโต้ง เปิ้นตึงว่าป๋านาเขาว่าห้ามฆ่าสัตว์ อาทินนาเขาว่าห้ามลักของ ศีลข้อสามละหน้าอกป่องป่อง ห้ามไปหยุบไปลองของเมียเปิ้นเมียเขา กันตกต๋าเป๋นเมียเฮา เฮาบ่เฮา เพราะมันยางแผวแอว ว่าไปเลย เจ็บกั๋วตั๋วมีผัวแล้ว เป๋นว่าป๋านาตี้อ้ายว่าตะกี้น้องพัชรีเจ้าก็ปอเข้าใจ๋ ได้ฟังกำสู่บรรยาย สุวรรณป้อจายอ้ายเขาแม่นเล่า เปิ้นว่าเลี้ยงป๋าสามตั๋ว สามตั๋ว บ่หื้อได้มัวส่องหน้าคนเฮา ลองอู้ออกไปแต่เล่าน้องเนาจะจ๋ำมาเอา ป๋าตั๋วแรกก็คือ เจ้า ป๋านา ป๋าตั๋วตี้สอง คือศีล ตุ๊เจ้ามีศีล ตุ๊เจ้าต้องมีศีล ป๋าตั๋วแรกอ้ายว่าป๋านา สิทธิ์อี่ป้อจันตา ข้าก็จื้อก็จ๋ำ ป๋าตั๋วตี้สองต้องอู้หื้อฟัง ต๋ามตี้ได้จ๋ำดังอั้น เกิดเป๋นตุ๊เจ้าเปิ้นต้องมีศีลนะ อู้ต๋ามความจริงเป๋นอย่างใดปี้เจ้า ก็นับบ่มีศีลแล้วใผจะไปมาไหว้ โอ้ อ๋อ น้องพัชรีว่าก่อ อ๋อ อันไหนหมอ อันบุรุษไม่มีศีลก็สิ้นศรี เจ้า อีกสตรีไม่มีศีลก็สิ้นสวย เศรษฐีไม่มีศีลก็สิ้นรวย ภิกษุโดยบ่มีศีลก็บ่ได้ เจ้าจอมสันขยอมเลี้ยงเป็ด 3 วัน 7 วัน อุ่นใจ๋เจ็บกิ๋นไข่ เป๋นพระบ่มีศีลใผบ่ไหว้ แม่นก่อน้องอ้ายคน อ๋อ เป๋นตุ๊เจ้าต้องมีศีล ตี้เฮาไหว้น่ะน้องเอ๋ย ศีลเต้าใดก่อ นึ่ง ปฏิบัติดี สอง ปฏิบัติชอบ บ่หื้อออกนอกกรอบ ก็ขอหื้ออยู่ในศีล กิ๋นหื้อจ้างจ่าย จากหื้อจ้างกิ๋น ก็มีศีล 200 ปายเจ้า อันข้อสองตี้ตั๋วถามไอ้วัน ปารมีธรรมนี่ท่องสวดค่ำเจ้า ปารมีธรรมครูบานี่มีอยู่ละ ผ่อเอาเต๊อะเนี่ย ปารมีร้อนๆ นะเนี่ย ตะกี้อ้ายมาบอกหื้อ สูก็อู้ว่าสิ่งนี้เหตุผลน่ะบ่ได้ไว้ใจ๋ บ่ได้วางใจ๋ คนน่ะมันจั้งจ๋นใจ๋เอง อ้ายเขาก็ตึงบอก ตะกี้คือปารมีธรรม ปารมีธรรม สุวรรณอ้ายมาบอกกับตังน้อง ข้อสองตี้อ้ายเขาบอกก็คือว่าปารมีธรรม ครูบามีก่อปารมีธรรม เจ้า ถ้าบ่มีนะ วันนี้ใผตึงมาสักคนเนาะ อันเนี้ยคนทึดๆ ก็นะว่าครูบาบ่มี น้องปี้เปิ้นบ่มาร่วมก๋าน ศีลข้อนี้ครูบาเปิ้นจ๋ำ ปารมีธรรมเปิ้นเถิงอวดเถิงอ้าง ย้อนครูบามีปารมี ผ่อเปิ้นเป๋นเศรษฐีฮอมหลายแสนหลายล้าน โอ้ อย่างเฮานี่ตุ๊กอกตุ๊กใจ๋เข้าหาครูบา ได้ปารมีจากครูบาละมีความสุข เวลาหาครูบานี่พบแต่ความสุข อันเรื่องสนุกนี่มันอยู่ตังหลังมา ก็ครูบามีปารมีธรรมสั่งสอนแนะนำกำสอนอยู่ตลอด ทำฮ้ายได้ฮ้าย กระทำดีได้ดี ได้ประพฤติดี ได้ปฏิบัติชอบ อันว่าศีลธรรมครูบามาประกอบ บ่ออกนอกกรอบดี อ๋อ อันนี้คือปารมีธรรม ปารมีครูบาเหรอ ปารมีธรรม บึดก็สร้างอันนี้ บึดก็สร้างอันนั้น บ่มีหยังสักอย่าง อย่างตี้สูงหัน ครูบาละบ่มีเงินเดือนเงินดัง ครูบามีก้าศีลธรรม ข้าเจ้าก็กึ๊ดเอาเต๊อะ สร้างวัดสร้างวา ก้ำศาสนา เสี้ยงเงินเป๋นร้อยล้าน เป๋นหมื่นล้าน เป๋นพันล้าน บ่มีหยังหั้งงาน เงินศรัทธาล้อนๆ จีน มีก้าปารมีธรรม ก็ว่าครูบาท่านบ่กึ๊ดบ่สร้างละปี้น้องจาวบ้าน ไผบ่แม่จ๋ำศีล เปิ้นว่าเกิดเป๋นคนบ่นับอยู่นับกิ๋น จ๋ำศีลมีนี่หลายอย่าง ย้อนว่ามีปารมีธรรมศรัทธาน้อมนำมาจ้วยเกื้อจ้วยสร้าง ผ่องบประมาณหลายล้าน เปิ้นก็ตึงจ้วยสร้างจ้วย กลับจ้วยกึ๊ดจ้วยสร้าง ปารมีครูบาล้อนๆ ลอ ไปกู้ตี้กู้ตางเนี่ยปารมีธรรม จะถามตั้งตั๋วกู้เฝ้า บ่าวเฒ่าไอ้ไปแป๋งหน้าหมอ แปลว่าบ่าวเฒ่า อยู่ต๋ามศีลกิ๋นต๋ามกิ๋น ลงบ่สร้างความมัวหมอง ท่านเกิดเป๋นตุ๊เจ้า ปาตี้ข้อตี้สาม ลองบอกหื้อฟัง เวลายังเจ้า ปาตั๋วตี้สาม อันนี้ก็สำคัญ อะหยังเจ้า เป๋นตุ๊เจ้าก็ขาดบ่ได้ ก็ปาตั๋วตี้สามละหื้อจ๋ำเอาไว้ ตกเหนือออกใต้ภายในก็เกยหัน ปาตั๋วสามต่อจากปารมีคำละอายะเล่าไขปันละหื้อสู่จ๋ำทีๆ กะกำเบ็ดจะเอาไปจ่อมป๋า ได้ป๋ามาก็อุ่นใจ๋ได้จี้ ปาตั๋วสามจ๋ำบอกพัชรี เรียกป๋าเสด็จคุณเนี่ย ว่าไปเลย ตะกี้ป๋าเสด็จยังเป๋นตั๋วดึนๆ น่ะ ตะกี้ป๋านาเนาะ เจ้า ตะกี้ป๋านาข้อสองปารมี ป๋าเสด็จนี้ก็มาตวยต๋าม ศรัทธาใผก็ฮู้ก๋องหัน ครูบาว่าประจ๋ำและตึงมีดังอั้น บ่เจื้อไปเต๊อะ วันศีลวันธรรม ครูบาสอนสั่งมีป๋าเสด็จทั้งนั้น เออ ไอ้นี่ว่าไปเลยละ ก็ไปว่าไปเลยได้ก็ ก็เข้ามาวัดอาหารครูบาถึงว่าเนาะ จะขอสุมาศรัทธาแก่เฒ่า สงสัยอยากเข้า เจ้าก็จนเมาหัว ก็ต๋าลาย อย่างนี้เจ้าก็ปูนดีกว่า ปอมืดปอมัว ตึงตั๋วตึงต๋า อู้อะหยังสูบ่เป๋นกำเสร็จ ป๋าเสด็จสูก็เอาแม่ว่า ของแต๊อะ ตะกี้ลองบอกหื้อข้า ครูบาไปเอาอาจ๋ารย์ได้ น้องบ่เกยได้ยินเวลาครูบาเตสน์ สังกาสังเกตก็ครูบาเตสน์ธรรม เจ้า บ่กองธรรมจบครูบาว่าอะหยัง ปี้น้องครูบาก็ว่ากั๋นดังอั้น อ๋อ เวลาครูบาตันเตสน์ธรรมเสร็จ ว่าบังคมสมเร็จเสด็จครั้งนั้น มันจะต๋ามคนละอย่าง อุ้ย แม่ ซอไปซอไป เฮาเจ็บหัวเฮ้ย โอ้ ก็ได้กะเวลาครูบา แต่ว่าป๋าเสด็จนี่ลูก ก็ป๋าเสด็จนะกะ ก็เวลาครูบาเตสน์ธรรมแล้ว คนนึ่งว่าเหรอ นิติตัง ขีญาวันละนากล่าวไว้ อันเรื่องธรรมสอนใจ๋ หื้อปี้น้องศรัทธาฟังลาฟังลา บัดนี้นาก็ได้บังคมสมเร็จเสด็จ อ๋อ อันนี้ป๋าเสด็จ เนาะแม่เนาะ ครูบาเนี่ยว่าบังคมสมเร็จเสด็จ มันอู้เป๋นนัย อู้เป๋นปริศนา ไอ้สุวรรณ มันเป๋นปริศนาธรรมนะ โอ้ อย่างอี้บ่ได้กิ๋นข้าวตอนละ บ่ได้ 5 เดือน บ่เป๋นหยังเนาะ พอปี้น้องปออิ่ม ปี้น้องว่าป๋าเสด็จ ก็คือเตสน์ธรรมเสร็จ ครูบาว่าบังคมสมเร็จเสด็จ อ๋อ เจื้ออ้ายกะ อ้ายบอกว่าบังคมสมเร็จเสด็จ สูว่าป๋าเสด็จ ป๋าเสด็จ เอ๊ะ มันยาวอย่า โอ้ย ลงจิมมันยาวอย่า จิมแลน้องบังคมสมเร็จเสด็จ ตุ๊เตสน์ธรรม มันยาวล้ำไป เอาย่อๆ เอา อันนี้ขนาดย่อนะ ก็ขนาดประวัติเฮาละยักย่อ โอ้ย นี่ล้ำเหลือขนาดจื้อป้อกำนันแม่กำนันบ่ได้เต๊อะ สุวรรณ จากซอล้อมแหลมมาว่ะ เออ ห้ามประวัติไป ห้ามประวัติไป ลิ้นเลยปันกั๋น ล้อมแหลมอะ ล้อมแหลมอะ ประวัติตังหลังอะ ย้อมแย้มมาว่ะ เอาย้อมแย้มเอาอะ ผลงานอะ รวบรัดตัดตอนอะ รวบรัดดอก อันนี้ประวัติย่อโดยละเอียดลูก อ๋อ ย่อให้โดยละเอียด แล้วมันจะแล้วแต๊ๆ มา 4 โมงบ่แล้วแม่ประวัตินี่นะ น้องพัชรีจ๋า เจื้ออ้ายกะ เจ้า โอ้ อ้ายก็เฮียนมาแล้ว บวชมาแล้วลอ เนี่ย บวชอี้ โปโต บวชเมินก่อ โปโต เป๋นขะโยมได้ 3 ปี๋ เอ็นรู้ เป๋นขะโยมได้ 3 ปี๋ก่อน เป๋นขะโยมได้ 3 ปี๋ บวชเณรเหรอ เป๋นเณรได้ 7 ปี๋ 7 ปี๋ เออ จากเณรแล้วอย่างครูบาเนี่ย บรรพชาเป๋นเณร เปิ้นต้องเป๊กแหมลูก เป๊กเป๋นตุ๊แหม อันนี้ก็เป๊ก เออ เป๋นตุ๊ได้กี่ปี๋ เป๋นขะโยมได้ 3 ปี๋ 3 ปี๋ เป๋นเณรได้ 7 7 ปี๋ เป๋นตุ๊แหม ได้เต้าใด 7 วัน เอ๊ะ ก็เนี่ยมาเอาอย่างครูบาเนี่ย สร้างไปเรื่อยๆ อ้ายสุวรรณ อ้ายจะสิกไหมหยัง โอ้ นะ ว่าแต่ว่าดี น้องพัชรีเหย เจ้า ใจ๋แต๊อ้ายก็กึ๊ดใค่กำจูวรพุทธศาสนา อ๋อ แต่ว่าใจ๋นึ่งก็กึ๊ดเป๋นห่วงโยมป้อโยมแม่ แต่ว่า ใจ๋นึ่งก็กึ๊ดเป๋นห่วงตังหลัง อยู่มาวันนึ่งน้องเหย เจ้า บ่ากองอ้ายเป๊ก ความจริงอ้ายก็บ่ใค่อยากจะลาไปไหน อยากจะอยู่ในบวรพระศาสนา แล้วอ้ายเป๊กมาเนี่ยใด เออ อันตี้อ้ายสิกมานี่นะ ก็ย้อนตกโตนะเนาะ โถ มันไปเกี่ยวหยังกับตกโต โอ้ เกี่ยวกั๋นก้า บ่เกี่ยว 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 ครูบาเปิ้นอยู่นี่เป๋น 28 ปี๋ เปิ้นยังบ่เกี่ยวกับตกโต เออ ครูบาบ่เจออย่างแฮลอ โอ้ ละบ้านอ้ายเจอหยัง แฮเจออะ เจอหยัง บ่ากองอาเป๊กได้ 7 วัน พัชรี อ้ายจะอู้หื้อฟัง เจ้า อ้ายนะก่ำลังทำวัตรเจ๊า ทำวัตรเย็น โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เห็นเลย อ๋อ ตกโตข้างอุโบสถมันฮ้อง ว่าใด อุ๊ย มันฮ้องว่าใดฮู้ ฮ้องว่าใด บ่ากองอ้ายว่า โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ตกโตว่าใด ตุ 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 สิกตะตุปี โอ้ สิกตะตุปี ใหญ่ก้า อ้ายก็เลยสิกมาเอาเมีย เออ บ่ใจ้ก้า ตกโตบ้านอ้ายยังว่าไปเลย บ่ได้ว่าไปเลย อี้ บ่ได้กึ๊ดว่าเฮาฮ้องหามันก้า อ๋อ เฮาโยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ อย่า บ่ากองตัดเฮาว่าโธได้ก้า เออ ตกโตเลยมันนึกว่าเฮาฮ้องหามันก้า อ๋อ อย่า เพลงประพันธ์แก้วเก๋ยังว่าไว้ลอ อี้ หวยออกหยังตกโต อย่า ออกหยัง แต๊ก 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 10 โอ้โห แต๊ก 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 20 อ๋อ แต๊ก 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 ตกโต อ๋อ 00 อ๋อ แต๊ก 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 ตกโต เจ้ามือกิ๋นเรียบ เออ บ่ได้กิ๋นละ ตกโต หวังดีก็หวย หวังรวยก็โจก มันบ่ได้อ้าย ตกโตนี่บ่ดี โอ้ จะไปว่าอ้ายก็เป๋นหนานอยู่ลอ นี่นะ เออ 7 วันก็เป๋นหนาน โอ้ หนาน 7 วัน โอ้ นะโมสังโฆ จะไปมาดูถูกเนอะ เป๋นอย่างไง โอ้ เป๋นหนานได้ 7 วันนี่อย่าไปมาดูถูก บวช 20 พรรษาสิกออกมาก็เป๋นหนาน อี้ บวช 7 วันสิกออกมาก็เป๋นหนาน อ๋อ ไปอยู่กุมเฒ่าเต้าต๋ายก็สิกออกมาก็เป๋นหนานเหมือนกั๋นนะ อันเนี่ยเหมาะ อะไรบวช 7 วันเนี่ยแต๊ เออ 7 วันปอละ อ้ายกึ๊ดฮอด กึ๊ดฮอดหยังเจ้า โอ้ กึ๊ดฮอดหาแม่ ไปกึ๊ดฮอดหาอย่างอื่นอยู่ได้ อี้ เออ กึ๊ดฮอดหาแม่ แม่มันก้า แม่มันพ่อง เออ แม่มันพ่องวะ บ่มีอยู่ได้ มีเป๋นเณรมาจั้นหมู่ อ๋อ อันบอก โอ้ จู๋หาลุงลังโลดเนี่ย เอาใหม่จั้งปี๋ปะ รอบนี้สูหมอกสูมาเปิ้น เจ้า ซอกั๋นตั้งแต่เจ๊าละ เอาอกเอาใจ๋หมอกปอฮ้ายปอดีเน่อวันนี้เนาะ เจ้า สำหรับโรงทานนะเจ้าเน่อ ยังมีกั๋นอยู่ กิ๋นข้าวกิ๋นน้ำตวยกั๋น อันตี้ทำพิธีกั๋นตังในแล้ว ก็ออกมากิ๋นข้าวกิ๋นน้ำกั๋นเน่อ วันนี้โรงทานยังมีแหมเปิ้นเลิศ ก็อันว่าป๋าสามตั๋วไหนฟังค่อยคบ บ่ใจ้เรื่องตลก ยกเอามาคบกั๋นนะ ก็อู้เล่นกับตั๋วคนงาม บ่ใจ้อู้เอาพาง บ่ใจ้ม้างเอาม่วนนะ อู้กั๋นเรื่องกำดี เฮาละมาขี่กำม่วน มีก๋านงานนี้แบ่งกั๋นคนส่วน แผนกม่วนยกไว้หื้อจ้างซอ เจ้า จ้างซอเป๋นแผนกต้อนรับ จ้างซอแผนกต้อนรับเหรอ หมู่แผนกจ้างซอเฮานี่มาต้อนรับ ใผมาก็ตัก ใผมาก็ขอ จ๋ำไหว้ก็ไหว้ จ๋ำซอก็ซอ จ๋ำยอก็ยอ เนาะปี้น้องจาวบ้าน ตะวันเติงตอนก็เจิญปี้น้องตังหลาย เสร็จพิธีตังในเจิญกิ๋นข้าวกิ๋นแลง จริง เจิญกิ๋นข้าวกิ๋นแลง บ่าเดี่ยวพิธีเสร็จไปเรียบร้อย จ้างซอจ้างจอยจะยกมือสา นิมนต์ตะกี้ตังครูบา ท่านฉันภัตตาหารเพลก่อน เรียบร้อย มีแผวละปี้น้องวงวานรับประทานอาหารอุ่นๆ ฮ้อนๆ ของกิ๋นนั้นล้ำๆ มาเปิ้นเกียมมารับต้อน ตึงบ่หื้อเดือดร้อนอันใด โห แล้วสรุปว่ามันฮ้อนว่ามันอุ่น โอ้ มีอุ่นๆ ฮ้อนๆ อ๋อ ของเย็นก็มีลูกอ้าย อ๋อ เย็นตาโฟอะ อันนั้นฮ้อน มีแผวโรงทานรับต้อนเลี้ยงปี้เลี้ยงน้องศรัทธา ใก้ๆ เจิญเจ้า เจิญเจ้า เจิญต๋ามสบาย เจ้า ไปฟั่งไปไหนละปี้น้องจาวบ้านนา เปิ้นว่าฤกษ์งามยามดี บ่าเดี่ยวเฮามีเลี้ยงตึงเข้าตึงนา ครับ เลี้ยงหมดวันนี้ของกิ๋นอาหาร จีน และน้อง ลวดจะขอขอบคุณโรงทานเหียก่อน พ่องก็เข้ากล่อง พ่องก็แกงปลา พ่องก็แต่งละ บางคนละก็ดาต้นผ้าป่ามา จะยกเอามาตอด บางคนละก็แป๋งก๋วยเตี๋ยวซั่ว ก็อย่างเร็วมีหลายโรงนักบอด จับบางพ่องโรงจีน โรงทานลูกชิ้นทอด เปิ้นก็เอิ้นมาบอกก็มี เจ้า โอ้ หลายอย่าง ไอติมก็มีนะ ไอ้เนอะ ไอติมเนาะ เจ้า ก็ขอบคุณโรงทานเปิ้นมาปั๋นมามอบ เจตนาเอิ้นบอกสุขใจ๋ดีหลี เป๋นมงคลตึงแม่นางสาวจี ตานอย่างอี้ได้ดีไปตางหน้า ก็หื้อมันสม ก็หื้อมันเปิง หื้อมีความเจริญตึงแอวแอปี้นาง จีมตึงเอาอาปี้นา หื้อมีความเจริญตึงเอาอาปี้นา ต้อนรับศรัทธาหื้ออยู่ดีมีกิ๋น ตึงบ่ว่าศรัทธาจายญิง วันนี้ได้มีส่วนร่วม จะขอขอบคุณนะเจ้าภาพโรงทานข้าวปลาอาหารแบ่งไว้หลายส่วน ก๋านงานบ้านเฮาเติงม่วน เปิ้นยังได้ร่วมมาร้อง กราบถามเบิดนี้ ครัวกิ๋นครัวตานของครูบาจะแห่เข้ามาแหมเน่อน้องเน่อ ลูกศิษย์ครูบาวันนี้มาจุมนุม ปี้ก็หลาย มิตรสหายก็นัก เฮาเป๋นนักแผนกต้อนรับบทถาม เอาใจ๋แผวปี้น้องคนฟัง จั้งสอนถาม ได้ด่าได้อู้ ขอบคุณแผวท่านผู้ฟัง มีก๋านมีงาน ขอบคุณแผวผู้ฮู้ กราบผมป้อน้อยป้อหนาน เตื้อเปิ้นฮู้เหลืองเฮาเนาะ เอาใจ๋ผู้ฮู้ เปิ้นว่าจบเมืองไทย บ่ได้ไปเมืองนอก ก็ละเตื้อกำตอบ ละมันบ่ตัดคำคำมา บ่ใจ้อวดลวกเหลือแน่นนะ บ่ใจ้อวดยามป้อน้อย จะขอละสุมาคนหลาย ตังญิงตังจาย แผวละอ่อนน้อย ตึงละบ่ว่าป้อหนานป้อน้อย ศรัทธาใหญ่น้อยตี้ก๋ายมาฟัง เจ้า เห็นขั้นตอนแล้วมาฟังผู้นำทีมงานนะเจ้าเน่อ ว่าจะขอสุมาก็ศรัทธาตาโยมต้านตี้เคารพ ก็ตังหน้าตังหลัง ได้มาร่วมกั๋นก็วงวาน กิ๋นฮ่วมตานแหม ตึงโรงทานเหนือใต้ ก็ขอคัจฉลีกล้วยเอาปอนมาปั๋น หื้ออยู่สุขสำราญวงวานวงไว จีมาร่วมกั๋นวันนี้ ปี้น้องศรัทธาตี้มากั๋นวันนี้ ขอหื้อได้อยู่ดีเหลือหลาย ขอหื้อได้อยู่สุขและสบาย ศรัทธาญิงจายตึงแก่ตึงเฒ่า จั้งซอจะเอาปอนมาปั๋นหื้ออยู่ดีกิ๋น ละมามั่งมูลตุ้นเต้า ตึงบ่ว่าคนหนุ่มคนเฒ่า บ้านเฮาอยู่ดีสบาย ครับผม หื้อได้อยู่ดีเจริญเน่อ ขอบคุณโรงทานอ้ายบ่าวตวยเน่อ เลี้ยงเรียบร้อย บ่ว่าเป๋นเบี้ยเป๋นงาน ขอหื้อเจริญหามาติ๊กติ๊ก บ่หื้อปี้น้องเปื้อนอ่อนเปื้อนอิด เดือน 9 เดือน 10 บ่จะไปตกจ๋ำ ขอหื้อปี้น้องมีเงินมีคำสุขสามประก๋าน มั่งมูลตุ้นเต้า สาธุ อะหยังแม่ออกพัชรีว่าเน่อ และน้อง 9 4 14 บ่ดีสี่เข้าเจื้อ เจื้อ 10 เจื้อหื้อเจื้อผู้ทรงศีล ขาย 10 ขายไปขายยาบ้าเฮโรอีน กิ๋น 10 กิ๋นไปนับกิ๋นของฝาก 9 ตุ๊ก 10 ตุ๊กจะไปเอาลูกไปขาย 9 ต๋าย 10 ต๋ายละหื้อมาต๋ายเปื้อชาติ 9 อย่าตุ๊ก 10 จะยากหื้อได้มีเงินฝากวันละปัน โอ้ สบายแต๊เนาะ เออ ได้มีเงินฝากวันปันวันหมื่นเน่อ เจ้า ไปตังใต้ขอหื้อได้คำห่อ ไปตังวันออกขอหื้อได้เงินกำ ขึ้นไปตังเหนือขอหื้อสุขสำราญ หื้อใส่สร้อยคำใหญ่ละเส้นสายโซ่ มีลูกป้อจาย ขอหื้อได้ตี๋มวยอย่างสมรักคำสิงห์ โฆษณาเตี๋ยวลิง ว่าผมไม่ได้โม้ แหม หุมพ่อไปตางเตียวลิงกูแหละ เอวังอนิจจาโหตุ ของบรรลุละสัมมาติกา หื้อปี้น้องเอาเป๋นนาวากายข้ามคงคา ละหื้อไปเถิงตี้ อิมินาบุพพาราชา จัตตาโรธัมมา ก็แปลว่าธรรมะตังสี่ หื้อปี้น้องเอาแป๋งชะตาแก้วกุ้ย หื้อกางแป๋งโฮมมามุงงาม โอ้ ปั๋นปอนอย่างมาม่วนแต๊ เจ้า เป๋นกับข้าวอย่างเน่อสักกำ จะขออวยพรและจะขออวยชัย หื้อปี้น้องญิงจายอย่าได้อับได้จ๋น ขอหื้ออยู่ดีกู้คน เอาปอนมาปั๋นสิบสาวจาวบ้าน เปิ้นว่าหื้ออยู่ดีสบาย ศรัทธาญิงจายหื้อมีเงินหลายล้าน สาธุ ติดอ้ายพ่องอสักล้านเนี่ย จิม แลเนาะ ก็จะไปตางใต้ขอหื้อได้คำห่อ ไปตางวันออกขอได้กอบเงินกำ ขอหื้อต้านได้อยู่สุขสำราญ มานั่งฟังตื้อคนเฒ่าคนแก่ อ้ายวัยลวดขอสูมา มูลรักศรัทธากะตังป้อตังแม่ กำเดียวจะยั้ง จ้างปี้จ้างแห่ เถิงเวลาย่างกิ๋นข้าว จะยั้งล่ะ ปอก่ะ 10 โมงอยู่ 10 โมงแห่ มันแล้วเตี้ยงป๋ายแล้ว พัชรีนาฬิกาเอามาเสียดายนักหนา นาฬิกามันต๋าย เปิงเต๊อะกูซอไปขอจ่าย นาฬิกาใจ๊บ่ได้ ไหว้ขอสูมาเถิงครูบาอาจ๋ารย์ เตนหมู่นั่งถามและจ้างปี้จ้างมัน เจ้า จีเต๊อะจ้างปี้จ้างไม เฮาเป๋นจ้างซอ เฮาเป๋นจ้างจ้อย กำอู้บ่เรียบร้อย ขออโหสิกรรม แม่ซอในก๋านในงาน ละสูมาคนฟัง ละปี้น้องเฒ่าแก่ เปิ้นใหญ่เฮาถือเป๋นลุง อายุสูงสูงถือเป๋นป้อเป๋นแม่ สูมาศรัทธามาแว่เตื้อ มันเป๋นกรรมมาบอก จะขอสูมาศรัทธาแก่เฒ่า บ้านเฮาคนฟังลุ่มถาม กะเดียวก้อยปิ๊กจวนกั๋นนะแม่ฟัง ศรัทธาละปี้น้องจาวบ้านนะ กิ๋นข้าวตอนไปฟังมีไปไหน จะเอาอกเอาใจ๋ญิงจายหลายลำ เจ้า จี แลเนาะ สา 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 ยกมือขึ้นกราบน้อม ตางขบวงดอกซอมเตียนธูป และบุปผา ขอบารมีจงเกิดแก่ต้านเจ้าและครูบา อยู่กำพระศาสนาวัดวาและขวงเกี้ยว ปี๋นี้ครบรอบ 28 ปี๋ มงคลดีถี่หมดใสของแก้ว ขอหื้ออยู่กำแล้วยังพระศาสนา สาธุเนาะ ละจะขอโอกาสไว้ ละขอเป๋นไม้ไต่ละเนาะ สองโลกโลกา ว่าอ้ายจักขอสูมาละกัวต้านตั๋วนาละเนาะ บัดนี้ผู้ข้าขอยกมายอวาง อุตานมาตานเป๋นตี้อันนั้นลำยิ่ง เป๋นตี้คอนพิงสิ่งของตานา มูลรัตน์ศรัทธาผู้ข้าน้อยใหญ่ ขอเป๋นนาปัจจัยของตานา ก็หลอนทรัพย์เขต ขอโปรด ขออภัยยกมาโต้ษ บ่ว่าโต้ษสาตังมวล หลอนว่าได้ผิดเยือนละเนาะ เดินอย่างจันนาแรก เตื้อมันบ่ได้แขวกละเนาะ กฎหมายหัวที ก๋านได้เสียก็ดี ตี้ได้ขึ้นได้สร้าง เตื้อได้ก๋ายได้ข้าม ยามค่ำยามคืน เตื้อใจ๋บ่จื้นนา เตื้อได้เกียรติได้ไหม เตื้อละอ่อนคบให้จึงได้กิ๋นก่อนตัน กะเตื้อบ่ได้แบ่งมาปูนละมาแบ่งปันนาล่วงหน้า หลอนว่าเมื่อผู้ข้าละได้เตียวย่างข้ามก๋าย ขี้มูกน้ำลายละได้เสด็จเต้นนาใส่ละบ่ว่าน้ำเหงื่อ น้ำคายละได้ตกใส่หัวต๋า ใจ๋บ่จื้นนาใจ๋บาน เตื้อได้เกียรติได้ไหม เตื้อได้ก๋ายได้ไกล สัพพะหัวต๋านาสิ้นนาผ้าไป ปานแปดปัดนาล่วงข้าม ได้จมได้สมายามดีก็ดี ก็หลอนว่าด้วยวจีกะและมโน อยากกาละมันเป๋นกรรม ต๋ามจาละเตื้อได้โถได้อาธรรม ก็หลอนได้ยุบ ได้กำละได้เหล่าถากปักมาสร้าง หลอนว่าใจ๋บ่ตั้งละได้พลาดพลั้งตี๋นมือ ได้ยุบได้เถือได้เหล่าถากมาสร้าง บ่ได้สุยตั้งสี่โถมีโถ เตื้อกำปาโลโมโหนักน้อย ผิดไปเล็กน้อยเต้าว่าจิตกายา ก็หลอนได้หาได้ปาละได้สบายหอบหิ้วกะเจ้าได้บิดนา ได้เลี้ยวบ่ว่าสะเปจะอาณากะเจ้ามูลรัตน์ ศรัทธาได้สัตว์เสงเต็งมาซอยละมันผิดไป เล็กน้อยบ่น้อยจักขอสูมา น้ำสูงกัณหาและมาลาดอกใส มีตึงน้ำส้มป่อยตี้หม่อนน้อยจ้า เจ้าจักขอสูมา สัพพัญจุเมือง อันตี้เป๋นนาเครื่องของไต กะตี้มันมีประมาณละเนาะ มากมายใหญ่น้อยละได้เก็บมา ได้หอยบ่ว่าสะปะมาตา นากะเจ้ามูลรัตน์ ศรัทธาผู้ข้าจะขอประโนด ก็ขอละลุดนา โปรดโต้ษก็นอใค่ยังตึงมวล เมายืนลง ขออย่าได้เป๋นนากรรมมลทินขอดมัน ขอจุ่งเป๋นจันทร์อุตมะตาน ขอจุ่งเป๋นญาณอันนาสะเปาเล่นมากา นำมาเอาลาผู้ข้าป๊นจากวงชน ขอล่วงป๊นคืนสู่เวียงแก้ว อันเป๋นตี้แล้วละคือวันนี้ละปานละตี้มันบ่มีมานละเนาะ มีต๋ายมีเกิดละมันเป๋นตี้ประเสริฐก็คือวันนิพพานา บุคคลาศรัทธาตั๋วนา วันนี้ผู้ข้าก็ได้มาสองฟังกายยังกำมังจะหลอนว่ามันนาพลังพลาด มโนจาวาดวจีผิดไป ก็ขอปอโปรด อย่างได้ดี ก็หล่อนว่ากำ บ่มีใครมาจ๋าลำคอย ผิดหน้าไปเล็กน้อย หมอน้อยจะขอวอนวาง อุบาสิกากัง สิโกนัง วัตถุทั่วหน้า ก็หล่อนสะปังวาตา ตัวอย่างได้ดี สาสิเจ ปริสากา สัพพังโตสัง อสังขมังตุโน เลย กายกัมมัง วจีกัมมัง มโนกัมมัง ศรัทธาปากั๋นมาวันนี้นะครับ สิ่งนึ่งประก๋านใด กล่าวกำเล่นกำพาง บ่เหมาะบ่สม สิบนิ้วก็ต้องสุมาคารวะ คุณป้อ เจ้า คุณแม่ตี้ปากั๋นมานั่งฟังนะครับ